ฝึกไปเรื่อย หัดไปเรื่อย คำว่าฝึก ฝึกไปเรื่อยเลย บ่แม่นแค่ว่าสิมาฝึกแค่นั่งสมาธิอย่างเดียว ฝึกการให้ทาน การให้ทาน การเสียสละ การช่วยเหลือ การแบ่งปัน ฝึกเพื่อสิบ่ให้ยึดมั่นถือมั่น บอกว่าฝึกไปเรื่อย ทดสอบตัวเองไปเรื่อย ให้ทานโดยบ่ปรารถนาสิ่งใดตอบแทน ช่วยเหลือแบ่งปัน ทานบ่แม่นแค่ว่าสิว่ามาทานแต่เฉพาะกับพระ ทานกับคนทุกข์คนยาก หรือช่วยเหลือ บ่แม่นคนทุกข์คนยากกะช่าง บัดนี้ ที่เป็นรถติดหล่ม รถคนรวยตกหล่มจั่งซี้ ดันรถขึ้นซ่อยเขา โดยบ่ต้องไปหวังหยังกับเขาจั่งซี้นะ หรือแนะแนวทางอาชีพการงาน การเงิน นั่นแหละ เอิ้นว่าให้ทาน บ่แม่นแค่ว่าสิมาทานแต่เงินแต่ของ ผ้าอาบน้ำ ผ้าสบงจีวรบาตร หรือสร้างกุฏิวิหารอย่างเดียว มีหลายแบบหลายอย่าง เลยบอกว่าฝึกไปเรื่อย สละความเห็นแก่ตัว เพิ่นก็เลยบันไดแรก ก้าวแรก ต่อมาก็ฝึกให้รักตนเสมอผู้อื่น รักผู้อื่นเสมอด้วยตน ลองเบิ่ง ก็คือการรักษาศีลนั่นแหละ มันเป็นชื่อมัน ศีล หัวใจมันแท้ๆ มันก็คือ ถ้าเฮาฮักเจ้าของเอง เฮาก็บ่ทำร้ายผู้อื่นตั๊ว หัวใจมัน ถ้าเรารักตัวเองจริงๆ แล้วล่ะก็เราจะไม่ทำร้ายใครเลย เพราะทุกๆ คนก็ปรารถนาความสุขความอยู่ดี เหมือนกันหมด บ่ต่างกัน สัตว์ทั้งโลกนี่ บ่ได้ว่าแต่คน เบิดสัตว์ทั้งโลก ช้างม้าวัวควาย นั่นแหละจึงว่าศีล ทาน ศีล เนกขัมมะ ก็คือการฝึกหัดข่มใจตัวเองให้ออกจากสิ่งที่เคยชอบ เคยพอใจ สัญญาเดิมๆ อารมณ์เก่าๆ นั่นแหละ บังคับ ลองฝืนมัน เคยโมโหเร็ว เวลาคนเว้าผิดใจ คำว่าราคะนี่แปลว่าความยินดีพอใจในหยัง ในรูปร่างลักษณะท่าทางของบุคคลนั้นๆ ลองฝึกข่มตัวเองว่ามันมีโทษ ถ้าไปแบบนี้แบบนี้กับเขาแล้วมันมีโทษ รูป รสก็คือกัน บ่ได้เห็นแต่ว่าสิเป็นรสอาหาร รสชาติ อารมณ์ของชีวิตนั่นแหละ รสแห่งธรรม หรือรส คำว่ารสแห่งธรรม รสชาติชีวิตเฮานี่แหละ รส คือสะใจ คือพอใจ คนเฮาส่วนมากก็ทำตามความพอใจของเจ้าของ ฝึกข่ม รู้ว่ามันเห็นโทษ ควรไม่ควรนะ รูป รส กลิ่นก็เหมือนกันนะ เทียบเอา ถ้าบ่ได้กลิ่นนี่กูบ่ยอมก็มีเด้ เนาะ แสวงหากลิ่นจนเกิด ฝากเขาไปซื้อน้ำหอมยี่ห้อเดียวกัน แต่ว่าผิดกลิ่นก็มี โมโหกัน เครียดกันก็มีเด้ เสียงนี่ก็หลายเยอะ เสียงที่น่าพึงพอใจ แต่มันเพลงก็อยากเอาเพลงที่เจ้าของพอใจนี่ เสียง และเสียงที่คนพอใจที่สุดคือเสียงสรรเสริญ เสียงยกยอปอปั้น พวกมักย้อง ถ้าเขาบ่สรรเสริญแล้ว เขานินทากล่าวตูนั่นนี่ โมโหนี่ จึงบอกว่ารูป รส กลิ่น เสียง กระทบสัมผัส รู้สึกทางกาย บางที ห่ม บ่มักผ้า ผู้ใดก็มักผ้าเนื้อนุ่มเนื้ออ่อนเบิดนั่นแหละ เนาะ บ่มัก นี่คำว่าสัมผัสทางกาย คือเฮาเอาเสื้อผ้ามาใส่ แข็งโพด กระด้างโพด ดูกมันนั่นนี่ คือบ่อันน่าสิ โอ้ย สอยขี้ได้ออกแน่เว้ย อันนั้นนี่ออกแน่ ก็ว่าไป นั่นแหละ บ่แม่นแค่สัมผัสเฉพาะกับคนที่เฮาอยากสัมผัสเด้ บ่แม่นแค่ว่าสัมผัสทางเนื้อหนังกันระหว่างผู้หญิงกับผู้ชายเด้ มันมีสัมผัสหลายกว่านั้นอีก นั่นแหละ เลยว่า เฮาเว้าในจุดที่เพิ่นบ่ทันได้นำออกมาแสดง ส่วนมากเพิ่นสิเว้าแต่ราคะนี่พอใจในผัวในเมีย ในรสแห่งกาม เพิ่นสิเว้าไปส่ำนี้นะ แต่ว่ามันมีลึกละเอียดกว่านั้นอีก บ่แม่นแค่ว่าสัมผัสนั่นนะ อยากจับนมเขา นุ่ม เนาะ บ่แม่นแค่นี้ มันเลยเข้าไปถึงเสื้อผ้า ผ้าห่ม ผ้าใช้ ผ้าเช็ดโต หรือกางเกง เครื่องนุ่งห่มต่างๆ แม้กระทั่งหมวก สัมผัสทางกายแบบนี้ นั่นแหละ สัมผัสทางกาย บ่แม่นแต่สิสัมผัสตั้งแต่ผัวแต่เมีย แต่ผู้หญิงผู้ชายสัมผัสกันเด้ นั่นบ่ล่ะ นั่นแหละ เลยเว้าแบบเชิงลึกเข้าไปอีก เรียกว่าเนกขัมมะ แปลว่าฝึกหัดข่มใจตัวเองให้เห็นโทษของความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง เรียกว่าเนกขัมมะ ฝึกหัดตนเอง นั่นแหละ ปัญญาคือความรอบรู้ตามความเป็นจริง รอบรู้ในกองสังขารตามความเป็นจริง สังขารคิดนึกปรุงแต่งก็ว่า กายสังขารรอบรู้ในวัตถุธาตุที่ประกอบกันขึ้น มีความเกิดธรรมดา แตกดับเสื่อมสลายเป็นธรรมดา นะ รอบรู้ในความคิด จิตตสังขารก็รู้ ความคิดนี่เชื่อบ่ได้ เนี่ย ก็ให้มันฮู้ ให้มันทัน นั่นแหละ ให้มันทันความคิด คนเฮาสุขหรือทุกข์ก็อยู่กับความคิดนั่นแหละ ส่วนมากก็คิดไปทางที่พอใจ ในความพอใจน่ะ ความบ่พอใจก็ซ่อนอยู่ในระหว่างทางนั่นแหละ นั่นแหละ ให้มันทัน รูปะ หรือรูปสังขารนี่นะ กับจิตตสังขารนี่นะ นั่นแหละ รูปธรรมหรือนามธรรมนั่นแหละ นี่เรียกว่าปัญญา ให้มันรอบรู้ ให้มันทัน ให้มันเห็นโทษ ให้มันเห็นโทษแล้วก็เห็นคุณ คุณของความคิดดี ทรงอารมณ์เป็นกุศล คุณของโทษความคิดบ่ดี ไอ้โทษของความคิดบ่ดี มื้อนี้นะ ก็ให้มันเห็นนี่แหละ จึงว่าให้พวกเฮามาฝึกหัด ให้เห็น รู้เห็นตามความเป็นจริงในสิ่งนี้ ทาน ศีล เนกขัมมะ ปัญญา ถ้าเฮารู้รอบ รอบรู้แล้ว วิริยะต้องเกิด คือเพียรพยายาม แม่นบ่ซั่น ต้องเพียรพยายามที่จะข่มตนเองให้ได้ ให้ออกจากสิ่งทั้งหลายเหล่านี้ เพราะเฮาฮู้ เฮาเห็นโทษมันแล้ว คุณของการทำดีแบบนี้ โทษของการทำเลวแบบนี้ ฮู้แล้ว ต้องมีความเพียร แล้วก็มีความอดความทนไปนำตั๊ว วิริยะก็มีขันติไปพร้อม อด เวลาเขาด่ามาเด้อซั่น อดเอาซะก่อนนะ หรือบางทีเฮาไปยินคนอื่น อาจจะได้ยินต่อจากคนอื่นมาอีกทีหนึ่ง เขาเว้าให้เจ้าว่าจั่งซี้เด้ แม่นบ่ล่ะ นี่ นั่นแหละ ก็อดเอาซะก่อนเถอะ ฮะ มันว่าอะไรก็สูนไป ไปกับกูเอาเลยบาดนี้เนาะ นั่นแหละ บางทีก็ฟังต่อ นั่นแหละ อดทน สัจจะก็คือรู้ตามความเป็นจริง สัตว์โลกเป็นไปตามกรรมก็ว่า เรื่องนี้คือสัจจะ สัตว์ทั้งหลายเกิดเท่าไหร่ตายเท่านั้น นี่ก็สัจจะ อัตตาหิ อัตตโน นาโถ อยากได้สิ่งใดก็ทำเอา เฮ็ดเอา อยากได้หยังเฮ็ดเอา นี่ก็สัจจะ บ่มีสิ่งใดดลบันดาลอิหยังให้เฮาได้ นี่ก็คือสัจจะ คือความจริง สิ่งศักดิ์สิทธิ์บ่อาจดลบันดาลหยังไผได้ นี่ วันเดือนปีเกิดสิมีความสำคัญอิหยังกับเฮา บ่มี นี่ก็ฮู้ บ่มีผู้ใดสะเดาะเคราะห์แก้กรรมอิหยังให้เฮาได้ นี่ก็สัจจะนะ คำว่าสัจจะนี่กว้างอยู่ รู้ตามความเป็นจริง เห็นตามความเป็นจริง ส่วนมากมันจักเชื่อเด้เนาะ มันบ่ได้เอาตามความจริงมาเว้ากัน มันจักเชื่อ ว่าแต่คนเว้าหยังขึ้น หูผึ่งขึ้น เชื่อเขาโลดเนาะ เพราะว่ามันเป็นหยังมันก็เชื่อ ความรัก ความอยากได้ ความโลภมันบังตา ลงทุน 100 อยากได้ล้าน พวกนี้ นี่ เฮ็ดนำเขาโลดนั่นแหละ มันก็พากันชิบหายนั่นแหละเนาะ หลายๆอย่างที่ถูกหลอกลวงนั่นนั่นนี่ นั่นแหละ แม้กระทั่งความเชื่อว่า ถ้าทำพิธีกรรมแบบนี้ ถวายของแบบนี้ สวดคาถานี้ บวงสรวงแบบนี้ สิเฮ็ดให้เฮาบ่เจ็บบ่ไข้บ่ป่วย โชคลาภสักการะเกิดขึ้น นี่ เอาละบัดนี้ เฮ็ดนำละบัดนี้ นั่นแหละ ความโลภมันบังตา นึกว่ามันบ่เข้าถึงความจริง รู้ทั้งทางผิด รู้ตามความจริงทั้งทางผิด มิจฉาทิฏฐิ เฮาก็รู้แบบแจ้งเห็นจริงเลย สัมมาทิฏฐิ เฮาก็รู้แจ้งจริง นั่น สัจจะ เมื่อเฮารู้ขนาดนั้นน่ะ ก็ตั้งอธิษฐาน หมายถึงมุ่งมั่นสู่จุดหมายเดียว คือ เอา รู้แจ้งชัดแล้วล่ะ ก็ต้องกระทำตามนั้น คือปรารถนานิพพานนั่นบ่ อธิษฐานบารมี แปลว่าตั้งใจมุ่งมั่นสู่จุดหมาย จุดหมายเดียว จุดหมายคือนิพพานนี่นะ ก็เฮ็ด ตั้งมั่นใส่ก็ต้องตั้งโดยทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน นั่น มันก็มาตัวนี้ เอาตั้งใส่หม่องเดียว เฮ็ดหยังก็ซ่าง กูเพื่อความดับทุกข์อย่างเดียว เพื่อความบ่กลับมาเกิดอย่างเดียว เพื่อพระนิพพานอย่างเดียว เพื่อสู่ความว่างอย่างเดียวก็ว่าไป แต่ว่าบัดนี้ชีวิตที่มีอยู่นี่ ที่เหลืออยู่นี่ เฮาสิใช้ชีวิตแบบใดจึงจะบ่เป็นโทษ ก็ต้องเมตตาตั๊ว เดินทาง หรือการใช้ชีวิตแบบมีเมตตา นี่แหละจึงบอกว่าคนเฮาถ้าฮักเจ้าของ มันก็บ่ฆ่าผู้อื่นนั่นแหละเนาะ ก็มันรู้อยู่แล้วว่าทำกรรมใดย่อมได้รับผลของกรรมนั้นแหม ทำสิ่งใดย่อมได้รับสิ่งนั้นเป็นเครื่องตอบแทนอยู่แล้วแหม นั่นแหละ เราจึงอยู่โดยเมตตาบัดนี้ เมตตาก็ประกอบไปด้วยกรุณาตั๊ว หมายถึงช่วยเหลือแบ่งปัน โดยไม่หวังสิ่งใดตอบแทน ก็ประกอบไปด้วยมุทิตา บ่อิจฉาริษยาไผ ผู้ใดกระทำความดีใดๆ ก็ช่าง โมทนาสาธุ มีความอิ่มเอิบเบิกบาน ปลื้มปีติไปนำเขาเรื่อย แน่ มันกระโดดเข้าใส่อุเบกขาเองตั๊วบัดนี้ แม่นบ่ล่ะ นั่นล่ะ เฮาเฮ็ดสิ่งนี้ให้มันเต็ม ให้มันเสมอกัน บ่แม่นสิเอาสิ่งใดสิ่งหนึ่งเด่นกว่ากันดอก ของพวกนี้ต้องเป็นไปพร้อมกัน ถ้าบารมี 10 บ่เสมอกันก็บ่เป็นไป มันมีความขาดอยู่สิ่งใดสิ่งหนึ่ง จึงบอกว่า เฮ็ดไป ทานก็ให้มี เหมือนกับศาสนาสิอยู่ได้ ก็บ่แม่นเว้าแต่เรื่องนิพพาน นิพพานอย่างเดียวเด้อล่ะ แม่นบ่ล่ะ ก็ต้องมีการให้ทานก่อสร้างวัตถุนั้นนี่เกิดขึ้นเป็นธรรมดา คือสร้างวัดนี่แหล้ว ถ้าคนบ่ทานสิเอาหยังมาสร้างเดี๋ยวนี้เนาะ จั่งซั้นแหล้ว ก็มีการก่อสร้างเป็นธรรมดา แต่ว่าก็ให้อยู่ในพระวินัยแน่ เฮาก็บ่เฮ็ดที่มันนอกเหนือธรรม นอกเหนือพระวินัย นอกเหนือธรรมคือบ่เป็นตามจริง คือเขาสร้างพญานงพญานาคไว้ให้คนเข้าไปบูชาบวงสรวงเพื่อสิเกิดโชคลาภ อันนี้บ่เป็นตามความจริง นอกเหนือธรรมไปแล้ว บ่เป็นตามจริง ธรรมคือจริง ธรรมคือความจริง ความจริงของทุกชีวิตสรรพสัตว์นะ ธรรมคือความจริง ความจริงเบิดนี่แหละนะ บ่สร้างยักษ์ไว้ให้คนไปบูชาเพื่อสิให้เกิดฤทธิ์เดชและอำนาจ บ่สร้างนั่นนั่นนี่นี่ที่มันผิดพระธรรมและวินัยตั๊ว นั่นแหละ ถ้ารู้ตามความเป็นจริงแล้วก็เฮ็ดเอา การก่อสร้างก็มีธรรมดา พุ้นมันมีมาตั้งแต่ต้นแรก ตั้งแต่เพิ่นได้รับพุทธทำนายมาแล้ว แต่ของเพิ่น เพิ่นตั้งไว้ว่าเพิ่นต้องสำเร็จสัพพัญญู แม่นบ่ล่ะ คือพระพุทธเจ้าเฮานี่ เพิ่นเฮ็ดอิหยังก็ซ่าง เพิ่นเฮ็ดเพื่อสำเร็จโพธิญาณอย่างเดียว สำเร็จสัพพัญญูอย่างเดียวเนาะ ว่าแต่ทานอิหยังเข้า ขอให้เป็นปัจจัยผู้ข้าสำเร็จโพธิญาณเถิด รักษานั่นนี่ แม้กระทั่งสละตนเอง กระโดดลงให้เสือกิน ขอถวายร่างกายนี้แด่หมู่สัตว์ให้เป็นอาหาร มีกำลังรักษาตัวเองให้รอด และขอผลทานของข้าพเจ้าที่สละชีวิตนี้ให้แด่สัตว์นี่ได้เกิดกำลังวังชานะ ขอผลทานของข้าพเจ้านี่จงสำเร็จพระโพธิญาณ โดดลงไปจั่งซี้แหละ นั่นแหละ เพิ่นตั้งใจมุ่งมั่นสู่จุดหมายนั้น ของเฮาก็เอาจุดหมายเดียวนั่นแหละ นิพพานอย่างเดียวโลด นั่นแหละ เรียกว่าเฮ็ดไป ธรรมดาแนวมื้อนี้ เรื่องการให้ทานจั่งซี้ ที่บอกไว้ว่า อย่าไปหวังผลในทานว่าอยากได้นั่นอยากเป็นนี่เถาะ เอาจุดหมายเดียวโลด มันจั่งสิเป็นไปของมันเองดอก บ่อยากได้ทางใดเด้แนวมื้อนี้ และหลายอย่างในความละเอียดลึกซึ้งต่างๆ ในความละเอียดเข้าใจ ที่พวกเฮาบ่ทันเข้าใจ บ่ทันเข้าถึง บ่ทันเห็นตามความจริงได้ เพราะว่าพวกเฮาสั่งสมมาแต่เกิด สั่งสมความเชื่อ แม่นบ่ล่ะ พ่อแม่เฮาแต่กี้ก็เพิ่นก็บ่รู้ธรรมตามความเป็นจริงเหมือนกัน เพิ่นก็มีเจ็บไข้ได้ป่วย ก็ไปพุ้นล่ะ ไปผีเหยา ผีทาแหก ผีปู่ตงปู่ตา หอเจ้าบ้านเนาะ นั่นแหละ เฮาพวกเลยถูกฝังความเชื่อมาเลย บัดนี้ก็ว่ามีพญายักษ์ พญาครุฑ พญานาค ดลบันดาลโชคลาภวาสนาให้ ว่า ถือเอาขอหล่อแขแหล่ไปเพื่อป้องกันโต ว่า ถือเอาฮากไม้ฮากไหลไป แล้วบางคนก็หาเอาแข้วหมูตัน แข้วเสือ หงอนเงือก จั่งซี้นะ มาเป็นเครื่องป้องกันโต ป้องกันนั่น ป้องกันนี่ นั่นแหละคือความเห็นผิด แม่นบ่ล่ะ พิ่นก็บ่รู้ เพราะความปรารถนาดีของเพิ่นนั่นแหละ เพิ่นจึงให้เฮาไปถือเอาจั่งซั้นจั่งซี้ บางคนก็เรียนคาถงคาถา ไสยศาสตร์ มนต์แดง มนต์เขียว มนต์แหล่ มนต์ซิว เนาะ นั่นแหละ เป็นที่ซ่าลือ ให้คนเกรงขาม อุ้ย อย่าไปใกล้เด้ เขามีอันนั้นอันนั้น แหม ที่จริงมันบ่มีดอก มันบ่เป็นไปได้ดอก แม่นบ่ล่ะ คือเฮาด่าอยู่เรื่อย แต่มันมีมันก็ฆ่าเฮาแล้วตั๊วเนาะ ใส่กูแหน่เถิน ใส่กูแหน่เถิน ก็ว่าอยู่มาตลอดโลด กูบ่อยากเฒ่า กูอยากหนุ่มจั่งซี้ตลอด เนาะ ตาสิน แต่ตาสินลาวยังบ่อยากเฒ่าเนาะ นั่นแหละ พวกเฮาถูกปลูกฝัง ว่าความฮักของพ่อแม่ ความรัก ความเมตตาของเพิ่น พวกเฮาก็เลยมีความเชื่อตรงนั้น เป็นสัญญา เป็นอารมณ์ เป็นความรู้สึก เลยเชื่อ เลยกระทำสืบต่อกันมา พอตะกระชากเข้ามาสู่ความจริง ปฏิจจสมุปบาท หรือธรรม อันนี้เป็นเหตุให้สัตว์ทั้งหลาย ความจริงที่ทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิด แม่นบ่ล่ะ มันก็เลยอยากยอมรับยาก เพราะว่าเฮาบ่ได้ฟังมาเลย นานๆ มีกระชากมาได้ฟังจริงๆ คือผู้พระสงฆ์องค์เจ้า ผู้แสดงธรรมจริงๆ เนี่ยมันหายาก แม่นบ่ล่ะ ได้ฟังธรรมจริงๆ นี่มันหายากอยู่เด้ นอกนั้นตั้งแต่มีแต่ของทำเพื่อลาภสักการะ ทำเพื่อให้เกิดโชคลาภ ทำเพื่อให้คนมาเคารพนับถือเจ้าของนะ นั่นแหละ แต่ว่าให้มาอิหยังสะเดาะเคราะห์จั่งซี้ ให้มาดูดวง แก้ดวง แล้วก็อิหยังให้มาเอาวัตถุต่างๆ นี่ไปเสริมโชคชะตา ลงหน้าหน้าทอง จั่งซี้นะ สาลิกาลิ้นหมา หมู่นี่นะ แม่นบ่ล่ะ อันนี้เครือเขาหลง ว่าจั่งซี้แหละ แต่เฮาเว้าว่าเครือหลงเขา ถ้ามันบ่หลงเขา มันบ่ไปหามาเฮ็ดให้เขาหลงเด้ มันต้องหลงเขาซะก่อนเนาะ แม่นบ่ซั่น ผู้ใดมี แสวงหาเอาส่องเซาะส่องเซาะอยู่เนาะ มันหลงเขาเด้ สิเอาไปใส่ผู้นั้นผู้นี้มา ให้คนอื่นมารักมาหลงเจ้าของ โอ้ย เนาะ เจ้าของได้ไปหลงเขา ทั้งโง่ทั้งเขลาพร้อม มันเขลาธรรมดา หลงโง่เขลา หลงเขลา จั่งซั่นแหละ อันนี้ขายของดีเด้อ กุมารทอง โอ้ ซั่นเนาะ มันลูกกำพร้าเด้ มันอดสารนะ มันบ่มีสารอาหาร มันบ่มีอาหารกิน มันตายเด้นั่นน่ะเนาะ จั่งซั่นแหล้ว บักอิหยังที่เขาเอาดังๆ โอ้ เขาบ่ได้หัวซา เขาบ่ได้สนใจ มันสิว่าจั่งใดดอก อันนั้นก็เลย นางกวักอิหยังไปจั่งซี้ นั่นเอาเหล็กน้อยๆ นั่นไปกวักโลด จั่งเป็นตา เป็นคือเด็กสมบูรณ์ดี พวกนี้ จั่งซั่นแหละ คือตอนเราเฮ็ด ให้เราไปเฮ็ดขอนย่องขึ้น เบิ่งนั่นน่ะอ้วนๆ เฉพาะเพิ่นบ่มีลูกหรอก กอดกันจั่งใดบุเนาะ ตาสิน องค์เว้ย องค์แดงกับองค์แดง ตุกันตะทอง จั่งซั่นแหล้ว นั่นแหละ นางกวักบ่ กุมารทองบ่ หนังบักป๋องบักแก้ว เฮาว่าพวกนั้น จั่งซั่นแหละ แล้วก็ไปหาเชื่อในจั่งซั่น มาเสริมนั่นนี่เข้า จุดธูปจุดเทียนเข้า ซื้อน้ำเขียวน้ำแหล่ น้ำแดงมา โอ้ เว้าอยู่ว่าซั่น ให้มันซ่อยขายของเนาะ ก็เขาบ่มัก เขาก็บ่ซื้อซั่นตั๊ว ถ้าเขามักเขาคงซื้อดอก อันเขาพอใจนั่น อันใดเขาสำคัญจำเป็นจั่งซี้ มื้อใดก็สิขายเบิดเอา เบิดเอา เห็นบ่เนาะ ซาดเข้าไปอีก ไปบูชาสู่ศกอีก เอ้า มึงบ่รู้จักบ่ สู่ศกขอทานเด้อนั่นน่ะ ขอทานก็สิไปดลบันดาลโชคลาภหยังผู้ใดได้ แต่ตัวมันเองมันยังขอกินอยู่เนาะ นั่นแหล้ว สู่ศก จั่งซั้น หาแต่แนวประหลาดๆ มาว่ากัน คนก็เลยเชื่อไป เพราะหยัง เอ้า ความโลภเด้บังตา พวกเจ้าเลยเสียหลายกว่าเก่าเนาะ รุ่นรวยพันล้าน รุ่นรวยบ่เลิก รุ่นรวยทันใจ โอ้ย สารพัดเลย ภิกษุนักบวชก็เลยเกิดกลายเป็นเครื่องมือหาเงินมั่ง แล้วก็เอาพระพุทธเจ้ามาเป็นเครื่องมือหาเงิน นั่นแหละ แต่ผู้ที่เฮ็ดให้เสื่อมมากที่สุดคือศาสนบุคคลนี่เด้ เพราะซื่อความหมายผิด อีกอย่างหนึ่งคือเจ้าของเองบ่ฝึก บ่หัด บ่ปฏิบัติ บ่ศึกษา แต่บวชเข้ามาแล้วศึกษาพระวินัยอันเดียวกันนี่ สิบ่แปลกกันเลย เหมือนกันหมด สิระวังไผระวังมัน พระวินัย พระธรรมเดียวกันนี่ เอาแต่ความจริง ความจริงมาใส่กันนี่ คนก็สิบ่หลง บัดนี้ไปวัดนั้นเด้อ บอกเลขแม่นๆ มาว่าเด้ บัดนี้เนาะ จั่งซั่นแหล้ว เขาเป็นเครื่องมือหากินไปทั่วทีปทั่วแดน เลยบ่เข้าถึงความจริง คือจั่งมาเฮานี่ โอ้ย มาพึ่งพาบารมีหลวงพ่อนี่แหล้ว ให้พ้นทุกข์พ้นยากนะ ได้ตัวใดฝันดีบ่นี่แหม โอ้ย จั่งซี้แหล้ว ห่วย อีห่านี่ได้บาดนี่ ก่อนสูสิมาฟังกูนี่ สูก็มีข้อมูลแหน่ หาลางคนเพิ่นบ่มีของดีบ่ เนาะ เฮาว่าอยู่ในหูดัง ก็ว่าไปอีกแบบหนึ่งได้บัดนี้ มีของขลังบ่ มี ไปซื้อเอาอยู่ซุม ซื้อเอาซุมอยู่ตลาด เอามาเฮ็ดหยัง ก็เอามาขังเด้อซั่น มันโง่ขนาดนั้นแหละ ซื้อมาเฮ็ดหยังนะ เพิ่นเข้าใจว่าเฮาสิเฮ็ดพิธีให้ผู้ดี บ่ธรรมดาเด้ มันคิดเอาเอง เข้าข้างเจ้าของ บ่จักซ้ำ โอ้ย โง่หลาย กูก็บอกไว้จั่งซั่นแหละ ให้ซื้อเอาซุมมาแล้ว มึงก็เข้าไปอยู่ในซุม แล้วก็ขังเจ้าของไว้ นั่นแหละของขลัง เนาะ บ่ซั่นก็เข้าไปในคอกงัวคอกควาย ก็ตอกหลัก ตอกสลักไว้ ขังเจ้าของไว้ในหั่น น้ำมนต์ก็มี พุ้นอยู่สระ ตอนนี้กำลังแห้งลงคุณแล้ว ขลังขนาดอันนั้น โตนโลกๆ หลายๆ อย่าง นี่แหละ เพราะว่าเฮาได้ยินได้ฟังมาแต่น้อยอย่างหนึ่ง กับไปถูกพวกภิกษุนักบวชทั้งหลายนำผ้าเหลืองมาหากินทางนี้ มันก็เลยแสวงหาแต่ความร่ำความรวย อยากให้คนรัก อยากให้คนหลง โชคลาภวาสนา เขาว่าไปเนาะ นั่นแหละ ก็เลยว่า ถ้าที่มันสิซื่อ ตอนที่เจริญก็เจริญเพราะว่ายอด คือพระพุทธเจ้าบวช แม่นบ่ ถ้าบ่มาบวชเฮ็ดจั่งซี้ ออกแหวกแนวออกหมู่ออกไป ก็บ่มีผู้ใดสิเชื่อดอก สิเว้าเรื่องนิพพานแนวใด จูงลูกจูงเมียไปแสดงเรื่องพระนิพพาน มันสิผู้ใดสิไปฟังเดี๋ยวนี้เนาะ ก็ต้องแหวกแนวออกมาตั๊ว เมื่อเจริญก็เพราะเจริญเพราะศาสนบุคคล พุทธเจ้าก็เป็นบุคคลผู้นำความจริงออกมาแสดง เมื่อมีคนรู้แจ้งเห็นจริงตามเป็นจริงได้แล้ว ก็บวชตาม บวชตาม บวชตาม พุ่งขึ้นตั๊วบัดนี้ นั่นแหล้ว ถ้าเสื่อมก็เสื่อมจากบุคคลเหมือนกันตั๊ว คนนี่ได้เฮ็ดให้เจริญ คนนี่ได้เฮ็ดให้เสื่อมเบิดเลย เห็นบ่ล่ะ เพราะความเห็นนั่นเอง เพราะว่านำความจริงออกมาแสดง ก็เลยพากันหลงอยู่นี่ หลงเวียนว่ายตายเกิด หลงฆ่ากันไปฆ่ากันมา เพราะความโลภบังตา มันบ่ธรรมดาเด้ ราคะ ความรักใคร่ ความยินดีพอใจในรูปลักษณะท่าทางบุคคล สัตว์สิ่งของสะก่อน ความรักใคร่พอใจนี่ ตัวที่เพิ่นยกขึ้นว่าเด่นที่สุดก็คือตัวผัวตัวเมีย ตัวหญิงตัวชาย ตัวเรื่องรสแห่งกามนั่นเอง นั่นแหล้ว มันฆ่าคนก็ได้ แม่นบ่ มันฆ่าสัตว์ก็ได้ มันลักของก็ได้ มันตั๋วไผก็ได้ มันกินเหล้าก็ได้ ฆ่าผู้อื่นก็ได้ ฆ่าเจ้าของก็ได้ มันเฮ็ดให้ผู้อื่นเมาก็ได้ มันเฮ็ดให้เจ้าของเมาก็ได้ หลงใหล ลุ่มหลงไป นั่นแหละ หลังจากมีความรักใคร่พอใจได้กันแล้ว ความโลภก็เกิด บาดนี้ หาอยู่หากินได้บัดนี้ หาเงินหาทอง แม่นบ่ซั่น พอลักเอากูก็ลัก พอตั๋วกูก็ตั๋ว เลยเกิดกลายเป็นอาชีพต่างๆ สารพัด และสัตว์ทั้งหลายเวียนว่ายตายเกิดนะ เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะความไม่รู้ว่าการกระทำเช่นนี้ การคิดเช่นนี้ เฮ็ดให้เจ้าของไปเกิด ก็เกิดเป็นอารมณ์ นั่นแหละ คิดดีก็ติดดีนั่นแหละ ในความคิดดีก็มีคิดชั่วไปนำกัน ทั้งดีและชั่วนั่นแหละ เอิ้นว่าความเข้าใจผิดคิดว่าจะทำให้ตัวเองมีความสุขเลย นั่นแหละ เพราะคนมันตั้งต้นแรกคือปรารถนาความสุขนั่นเองนะ จึงเที่ยวแสวงหาเวียนไกลไปเวียนกันมา ฆ่ากันไปฆ่ากันมา ถ้าเฮาสิเว้าถึงจริงๆ ตามที่เพิ่นเว้ามาเนี่ย คนทั้งหลายอยู่ในนี่ เกิดมาบ่เคยเป็นญาติกับสายโลหิตกัน บ่มีเด้ บ่มีเลยนะ อย่าคิดว่าจะเป็นลูกคนเด้ พวกเจ้าฟังดีๆ เด้อ บางทีก็ไปเกิดเป็นลูกปลาค่อปลาช่อน เอามันจักโตบัดนี้ มันเป็นหมื่นพุ้นติเนาะ ไปเป็นลูกปลาชะโด ไปเป็นลูกปลานิล ไปเป็นลูกกบ ลูกเขียด ลูกเขียดตะปาด เขียดอีแอะ เขียดจะหน้า เขียดก็มีตั้งหลายชนิดเขียด แม่นบ่ล่ะ แล้วเวียนอยู่ในเขียดนี่ก็เท่าใดเขียด เท่าใดกบแล้ว เวียนอยู่ในลูกปลา ลูกหมู่นี่ก็เท่าใดแล้ว เนี่ย มันแม่นความเพิ่นเบิดเด้ ไปเป็นลูกปลานำกันนี่นะ นี่พ่อแม่คู่นี้ได้ลูกออกมาเป็นหมื่น นะ พวกเขายังเศษเสี้ยวมันหนึ่งเด้ มาเกิดเป็นคนนี่เนาะ ไปเกิดเป็นลูกปลาช่อน ลูกปลาชะโด ลูกปลานิล ลูกปลานั่น ลูกปลานี่ เอ้า เท่าใดปลา ลูกปลาไหล ลูกปลาเอี้ยนมันเอาแม่ เอาแค่คิดได้นี่ เอาบัดนี้ ปลาอย่างอื่นเด้ที่เฮาบ่รู้มันอีกแน่ เบิ่งไข่มันออกแต่ละอันแต่ละอันเนาะ ลูกปลากดมัน ลองเบิ่งแม่ว่า เนี่ย มันก็แม่นความเพิ่นตัว แล้วเฮาบ่แม่นหากะเกิดอยู่เดี๋ยวนี้แหม เกิดมาเท่าใดล้านล้านอสงไขยนับประมาณบ่ได้ ย้อนหลังขึ้นไปบ่ได้เลย เป็นตาเสียสิ่งที่มีค่าสูงสุดที่พระพุทธเจ้าเว้ามา เวลาเด้ เนี่ย พวกเฮาสิคิดว่าแผ่นดินมั่ง เงินมั่ง ทองมั่ง นั่นนี่มั่งเนาะ แต่สำหรับเพิ่นบอกว่าเวลา เสียดายเวลาที่ผ่านมา ที่เฮาบ่รู้ธรรม แม่นบ่ล่ะ แม่นของเพิ่นเด้บัด อันนี้มันมีเวลาแล้ว มันได้เวลาแล้ว เป็นหยังคือบ่ฝึกหัดปฏิบัติเอาด้วยความเพียรพยายาม และอดทนไปนำในละเวยเนาะ นี่มันได้เวลามันแล้ว นี่มันถึงเวลามันละ สิไป บัดนี้อดีตมันเป็นสิ่งที่ล่วงผ่านมาแล้ว บ่ควรคำนึง อนาคตก็บ่เกิด เพิ่นเลยให้เฮาอยู่ปัจจุบันเดี๋ยวนี้ เฮ็ดปัจจุบันให้สำคัญที่สุด ว่าไป คิดเบิ่งเด้อ คิดไปไกลๆ เรื่องว่าเฮาสิบ่เคยเกิดเป็นญาติสายโลหิตซึ่งกันและกัน บ่มี ปลาแต่ละอันแต่ละตัวแต่ละตัวนี่ เอามันเท่าใด เอา ลูกมันออกมาเป็นหมื่นพุ้นเนาะ ไปเกิดเป็นลูกฉลามมั่ง ลูกวาฬมั่ง เอาแม่ ลูกปลาไหลมั่ง บัดนี้มาเกิดเป็นลูกกบลูกเขียดเด้ เอา เท่าใด พวกประเภทกบนี่ มันมีจักชนิด บาดนี้ เขาเอิ้นกบเบิดเด้ เขียดตะหน้าเผา เขียดตะหน้าเผา เห็นบ่ล่ะ ว่าท่านเป็นอึ่งเด้ อึ่งมันก็ยังห่างเด้ เด้ อึ่ง แต่พวกเขียดตะหน้าน่ะ เด้อเนาะ กบมื้อนั้น เอาแม่ มันเท่าใดแล้วพวกเจ้า เขียดบ่แม่นค่ามีเขียดแต่พอนำท่งนำท่านำนานำข้างนั่นเด้ เขียดโคก เขียดภูก็มีเด้ กบภูก็มีเด้ กบภูอยู่ในโคนไม้ก็มี ตั้งแต่ปลาในโคนไม้ก็ยังมีเด้ แปลกประหลาดบ่ล่ะ นะ พวกบ่เคยอยู่ป่าบ่ฮู้ดอก โคนหมากเหลื่อม โคนไม้ต่างๆ ที่ตามที่เฮาขึ้นไปนี่ เป็นตาเบิ่งมันเป็นตามีน้ำในโคน มันเป็นโคนก็ขึ้นไปเบิ่งก็มีน้ำอีหลี นั่นคือมีปลา จั่งซั้นแล้ว นี่แล้ว เวลามันหิวน้ำขึ้นมา มันก็ขึ้นเอาหาเบิ่งตั๊วเนาะ มีปลาเด้ ปลาค่อกั้ง พวกนั้นรู้จักบ่บุแล้ว เจ้าอ้วนรู้จักบ่บุแล้ว ปลาค่อกั้ง รู้จักปลาค่อกั้งบ่ มันเฮ็ดจั่งซี้นะนี่นะ มันกั้งโกบเบิ่ง นั่นแหล้ว ศัพท์ภาษาพื้นบ้านเนาะ มันก็หลายกะด้อ เฮารู้จักแต่ปลาช่อนแบบชนิดนั้นชนิดนี้ แม่นบ่ซั่น ปลาชะโด ปลาหยังเขาก็ว่าไปนะ นั่นแหล้ว มันแม่นความเพิ่นเบิดเด้ แล้วเกิดมาเท่าใดแล้วนี่บัดนี้ คิดว่าสิเป็นปลาชนิดเดียว บ่แม่นเด้ เป็นเบิดทุกชนิดอีก แน่ เป็นกบมื้อนี้ก็กบทุกชนิดอีกเนาะ พวกใดก็สอนฮวกดีๆ ระวัง ถ้าสู้บ่พ้น คือสิไป เพิ่นดีใจเวลาเพิ่นไปหาสอนฮวก ฮวกกบตัวใหญ่ๆ หางใส ใหญ่ๆ ใสๆ ซั่นล่ะเนาะ ดีใจไป มาใส่ขี้มันแตกป๊อก ป๊อกเลยเนาะ จั่งซั้นแหละ ระวังมันเวียนคืนเด้อ นี่ปัจจุบันถึงแล้วนี่ เฮ็ดเอา บ่แม่นว่าสิไปเป็นแต่ลูกคนเว้ย แม่นจิบ้าเนาะ พันธาเพิ่นเว้าเรื่องอดีต กูเคยเกิดเป็นลูกกษัตริย์ ว่าเด้ สัตว์มันติ มันบ่แม่นกะมัน แม่นบ่ล่ะ เกิดเป็นลูกหมาลูกแมวก็บ่ว่าเด้เนาะ เกิดเป็นลูกหมาเท่าใดแล้ว เกิดเป็นลูกแมวเท่าใดแล้ว เกิดทั้งหมาทั้งแมวทั้งพ่อหมาแม่แมวหมดนั่นแหละ แม่นเบิดตั๊ว เพราะฉะนั้นมันแม่นความเพิ่นเบิดนั่นแหละ บ่ได้แม่นแค่เฮาอยู่แค่นี้เด้ พู้นอยู่ต่างประเทศ ฝรั่ง อังกฤษ นิโก หมู่นั่นแม่นเบิดเด้ เคยเกิดเป็นญาติกันเบิดเด้นี่ มันบ่แม่นแค่นี้ นั่นแหละ ถ้าเฮาคิดถึงตรงนี้แล้ว เฮาก็ฆ่ากันไปฆ่ากันมา เวียนว่ายตายเกิด กินกันไปกินกันมาแหม ในเนื้อหนังมังสาของแต่ละคนสิบ่มีเลือดของสัตว์อยู่ในหั่น บ่มีเลย แม่นบ่ซั่น กินงัวจักโตแล้วตาจุ้ยเจ้า แน่ก็จั่งซั่นแหล้ว กินงัว กินควาย กินเป็ด กินไก่ หอยแครง แมลงภู่ กุ้ง ตอนนี้หั่งกุ้งมีแต่บักใหญ่ บักใหญ่ ปลาหมึกหมู่นั้นเนาะ แน่ ที่บ่มีสัตว์เลย บ่มีเด้ อยู่ในร่างกายเฮานี่นะ นั่นแหละ เฮาก็กินตัวเองเข้าไปในหั่นน่ะ ญาติตัวเองเนาะ นั่นแหละ สิเว้าอันนี้คือให้สลดสังเวชใจ ในความเห็นแก่ตัวของเฮาเอง เฮ็ดจั่งใดเฮาสิดับ เฮาสิหยุดคิดได้ หยุดคิดได้ก็หยุดทุกข์เท่านั้นแหละ นั่นแหละจั่งว่าพาเฮ็ดเบิดทุกอย่าง เพื่อให้คนนั้นเห็นตนเอง เห็นใจตน ได้ตน ตนอิหยังคือความจริงในตนเอง กูยังคิดอยากได้นั่นอยากได้นี่ กูก็ต้องเกิดเวียนว่ายต่อไปนี่ นี่ เริ่มเห็นทางบัดนี้ ทางหยัง ทางธรรม ทางพ้น เห็นความจริงแล้วก็หาทางพ้นออกจากความจริงตัวนี้ นั่นแหล้ว ว่าพาเฮ็ดเบิดทุกอันทุกแบบเอาโลด สิคิดได้ว่าเจ้าของสิเกิดเป็นคน ตกนรกอยู่เท่าใดนับบ่ได้เด้ ตกนรกมากที่สุด เปรตมากที่สุด เดรัจฉานมากที่สุด เกิดเป็นคนมา เอานี่ กลับนี่ นับประมาณบ่ได้ เป็นคนเทื่อหนึ่ง ใช้หนี้กรรมตามความหนักความเบา อกุศลกรรม ตกนรก เวียนว่ายตามนรก นรก นรก แล้วจั่งค่อยเลื่อนลำดับมาเป็นเปรต แล้วจั่งมาตกเดรัจฉาน เบิดจากเดรัจฉานจั่งมาเป็นคน เป็นคนเทื่อหนึ่ง เพราะว่าความบ่สั่งสมบุญกุศล เกิดขึ้นมาเป็นคนแล้ว ก็เฮ็ดกรรมอันเก่านั่นแหละ ด้วยความเคยชิน แม่นบ่ เคยชิน จะเข้ามาชิน สัญญาความรู้สึกเคยชิน เคยชินในการฆ่า เคยชินในความอยากได้ ก็มีฆ่า มีอยากได้ มีลัก มีนั่น ก็ว่าไปแล้วแต่ไผ ความถนัดของไผของมัน พวกถนัดลัก พวกถนัดปล้น พวกถนัดฆ่า พวกถนัดหา พวกถนัดโกงตั๋ว เนี่ยก็ชิน อ้าว เกิดขึ้นมาคนภาวะทีหนึ่ง ตกลงไปอีกแล้ว กัปหนึ่ง หรืออสงไขย บางทีมันก็กรรมหนักบาดนี้ ไปถืกหม่องที่ว่าบ่ให้เห็นคุณพ่อคุณแม่อีกบาดนี้ คำว่าธรรมนี่คือความจริงอยู่เช่นนั้น ใครจะเชื่อหรือไม่เชื่อก็ตาม ผลของการกระทำจากกายวาจาใจของเจ้าของเอง ย่อมได้รับเหมือนเดิม นะ ต่างประเทศเขาฆ่าพ่อฆ่าแม่เขา อย่าคิดได้ว่าเขาสิบ่ได้รับกรรมของคำว่าอนันตริยกรรม แน่ ได้รับคือเก่า มันบ่มีพระเจ้าทางใดมันมาไถ่โทษไถ่บาปให้ผู้ใดได้ดอก ก็ซั่นพวกเขาฆ่ากันตายเอาไปติดคุก ก็ให้พระเจ้าไปติดแทนนั่นตั๊ว รับให้เนาะ นี่เราร้อนกระวนกระวาย คิดถึงเมื่อไหร่ก็กังวลเมื่อนั้นคือเก่าตั๊ว นี่บาปมันแปลว่าจั่งซี้ บุญมันแปลว่าสงบเย็น บาปแปลว่าเร่าร้อนกังวล บัดนี้อารมณ์อันใดที่มันเร่าร้อนกังวลอยู่ ตายไปตัดอารมณ์นั้น มันก็ลงนรกกันตั๊ว บุญความสงบเย็น อ่ะ อย่างน้อยกูก็สิสร้างพุทธรูปแล้วเว้ย ตายก็ไปสวรรค์เท่านั้นนึงแหละ แต่ก็เวียนว่ายตายเกิดคือเก่าเนาะ จั่งซั้นแหล้ว เรียกว่าปุญญาภิสังขาร ความคิดทั้งหลายที่เป็น แม้จะเป็นกุศลและการดี แต่ว่าถ้าเราไม่วาง เราก็เกิดไปในสิ่งที่ดีนั่นแหละ คือยังติดอยู่คือเก่า อปุญญาภิสังขาร ความคิดร้าย ความคิดไม่ดีก็เกิดอารมณ์ไม่ดี ก็ไปเกิดเหมือนกัน ก็เกิดนรก เกิดเปรต ไปจั่งซี้ เนี่ยก็ นั่นแหละ สองอย่างนี่เรียกว่าปุญญา เนยชาภิสังขาร แปลว่าความเข้าใจผิดเด่น คิดว่าทำดีกูไปสวรรค์ คิดว่าทำบ่ดี บ่มีดอกสวรรค์นรก ส่วนมากสิไปจั่งซี้ นั่นแหละ เพิ่นแปลให้นัยยะเดียวว่า เข้าใจว่าได้เกิดสู่อันพรหมโลกหรืออรูปภพแล้วพ้นทุกข์ไปได้เลย นี่ เพิ่นแปลให้นัยยะเดียว เฮาให้หลายกว่านั้น เฮาให้หลายกว่านั้น แต่ว่าถ้าเฮาคิดอย่างหนึ่งนะ ที่บ่เคยเป็นญาติกันเลยบ่มีนี่ อันที่เฮากินอยู่ซุมื้อนี่ก็ญาติเฮาเด้เนาะ เอาแล้ว กินกบกินไก่ กินไก่จักโตแล้ว ถ้าจู้เจ้าจื่อได้บ่ เป็ดเคยกินบ่ นั่น จั่งซั้นแล้ว พวกกุ้ง หอยแครง แมลงภู่นี่นับบ่ได้เนาะ เอาแม่ ผู้ใดนับได้อยู่ในนี่ นั่น ทุกชีวิตอยู่ในนี่ที่บ่มีเลือดของสัตว์บ่มีเด้ นั่นแหละ พระพุทธเจ้าเลยเว้าเหมารวมพวกเฮาว่า สัตว์ทั้งหลาย รวมเลย สัตว์ทั้งหลาย ที่เขามาเกิดมาเป็นอาหาร ที่จริงเขาบ่ได้เกิดมาเป็นอาหาร แต่ว่าเป็นอาหารโดยกรรม นะบ่ล่ะ อกุศลกรรมบีบมา อาชีพบางอาชีพก็บ่มีไผอยากทำ แต่ว่าด้วยกรรม พวกนักโทษประหาร แล้วก็มีผู้นายเพชฌฆาตนี่ เขาบ่อยากเป็นเด้ความจริง แต่ก็เป็นอาชีพโดยกรรม อกุศลกรรมให้เป็นนั่นก็มี บ่ล่ะ แล้วสังหารคน ไผสิอยากสังหารเนาะ ยิงเป้าคนแหม ก็ฮู้อยู่เด้ คนอยู่ทางหลังมันจะเอาเป้าไปไว้ก็เลยเนาะ จั่งซั้นแล้ว นั่นแหละ อาชีพบางอย่างแบบนั้น เหมือนเฮาเฮ็ดฮั้วเฮ็ดสวนนี่ เฮาบ่ฆ่าสัตว์ เอ้า แต่ว่าพวกเจ้าไถดินไปนั่น ถืกสัตว์บ่ เอา สัตว์อยู่ในดินนั่นนับประมาณบ่ได้อีก ที่เฮาไถไปแต่ละอันแต่ละอย่าง นั่นแหละ ที่นี่คือให้ใคร่ครวญเห็นตามความเป็นจริง ควรพิจารณา ถ้าเฮายังมีตัณหาและความอยากอยู่นี่ เฮาก็ยังเกิดอยู่จั่งซี้อะ ขุดหนานผักหนานเดียว พวกเจ้าว่ามันมีอิหยังอยู่ในหั่นอยู่บ่ล่ะ ทั้งๆ ที่ตาก็ยังเห็นอยู่เด้บางอย่าง พวกไฮ่ดินเนาะ เฮาไปเกิดเป็นไฮ่ก็เท่าใดนับประมาณบ่ได้ ขี้เข็บและแมงงอด เอาแม่ คิดได้อยู่บ่ เกิดเป็นนั่นแมงมุมหมู่นั่นนะ เกิดเป็นลูกแมงมุม มันน้อยบ่ เอาลูกแมงมุม อย่าว่าถ้าเกิดเป็นลูกแมงมุม เกิดเป็นพ่อแม่แมงมุมพร้อม เกิดเป็นลูกแมงมุมพร้อม กิ้งกือหมู่นั่นเด้ เอาแม่ เกิดเป็นปวก นั่น เอาแม่ หลายบ่ อันนี้ เกิดเป็นปวก มดดำ มดแดง มดนี่ก็ยังตั้งหลายชนิดมดเนาะ ปวกก็ยังหลายชนิดปวกเด้ ยุงก็ยังมีอีกชนิด หลายชนิดยุงอีก พยาธิในโตเฮาเองก็ยังมีหลายชนิดอีก นั่น พวกเจ้าว่ามันน้อยเหรอ นั่นแหละคือว่าความเกิดขึ้นของมนุษย์ทั้งหลายเนี่ย เกิดขึ้นได้ยาก ที่เพิ่นเปรียบอุปมาอุปไมยให้เฮาฟังนั่น ไปไสมึงสิลี้นี่ติวะ บ่ให้หนี นอนอยู่นี่ นี่ รางวัล ธุดงค์แม่มึงบ่อ้วนขึ้น อ้วนขึ้น บ่ให้หนี ฝ่ามือใส่ได้บาดนี่ ใส่ละพ่อมัน ลูกห่านี่ ใส่ละแม่มัน ลูกอีห่านี่คือกันนั่นแหละ ด่าพ่อด่าแม่มันพุ้นเด้ พวกเฮาควรสลดสังเวชใจ เฮ็ดจั่งใดเฮาสิหยุดเกิดได้ เพิ่นก็สอน เพิ่นก็แนะนำตลอดอยู่เด้ล่ะ เนาะ ฝึกเอาเองตั๊ว สิ่งที่บ่ได้ฝึกยากเลยนั่นน่ะ คือมันฝึกฝนมาตลอดตั้งแต่เกิด คือความเชื่อต่างๆ คือความอยากได้ อยากดี อยากมี อยากเป็น มันมีมาเองเลยเนาะ แต่ว่าธรรมะนี่มันเป็นของที่ล้ำสมัยเด้ บ่แม่นล้าสมัยเด้ บ่แม่นโบราณเด้ เลยไปแล้ว ถึงเฮาบ่เคยค้นพบค้นพ้อจักเทื่อ ถ้าพระพุทธเจ้าบ่นำออกมา สิ่งที่เกิดยากที่สุดคือพุทธเจ้า ความเกิดยากของมนุษย์ เอาแม่น้ำโลกนี้วัดโดยรอบ โดยแกนกลางกว้าง 42 แสนโยชน์แม่นบ่ เอา 16 คูณ เป็นเท่าใดกิโล เข้าใจบ่ล่ะ 1 โยชน์เท่ากับ 16 กิโล เอา 42 แสนโยชน์ เข้าใจบ่นี่ แล้วเอา 16 กิโลนี่ เอา 16 นี่คูณ แล้วก็ไล่เบิ่งกว้างเท่าใด นั่นแหละ 100 ปี เต่าตาบอดโผล่ขึ้นมาครั้งหนึ่ง พอดีกันกับข้อมันสอดเข้าสู่กระบอกไม้ไผ่ได้ ที่เขาตัดไว้เป็นวงกลม 100 ปี แถมซ้ำตาบอดแหม ตาสินเอ้ย ตาเจ้าตาดีๆ อยู่แท้ก็ลองเบิ่งเถอะแน่เนาะ โอ้ย 100 ปีโผล่ขึ้นมาจั่งซี้ สิไปปรับใส่กันได้เลย โอ้ย นั่นแหละยาก นั่นคือความเกิดเป็นมนุษย์ อันนี้เทียบเบิ่งดีๆ เด้อ มนุษย์ตอนนี้เฮานับได้อยู่ในทะเบียนที่เขาลงไว้ เอา 7,200 ล้านคนเด้ แล้วปวก เอาเฉพาะอยู่ในวัดตาดเข่งเฮานี่ หลายกว่าอีก หลายกว่าคนอีก หลายกว่ามนุษย์ในโลกนี้อีก บัดนี้ปวกทั่วโลกมีเท่าใด แม่นบ่ล่ะ ปวกทั่วโลก นับเอาเบิดทุกชนิดแหละว่าเป็นปวก มดแดงทุกชนิดนั่นแหละ เท่าใดอีก ปลาทุกชนิด กบทุกชนิด เขียดทุกชนิด ยุงทุกชนิด เอามาเทียบดูบัดนี้ กับคนมันนิดหน่อยหนึ่งเด้ คนนั่นน่ะ นั่นแหละ เปรียบให้พ่อพวกเจ้าได้เห็นว่า ให้พวกตาเฮาบ่เห็นเท่าใด ที่ล่องลอยตามอากาศที่มันเป็นของเล็กของน้อยเลยว่ะ ไปล้างหน้า ไป เรียน มีหมาอยู่ตัวเดียวก็พอได้หยอก หมาหยุย อ้วนๆ แหน่จักหน่อย นั่นแหละ เปรียบเบิ่งเอาเด้อ คำว่าคนนี่ 72 พันล้านคน เนาะ จั่งซั้นล่ะ อ่านเบิ่งเอา 7,200 ล้าน บ่แม่น 72 พันล้าน โดยประมาณนี้ บวกคนป่าที่บ่มีทะเบียนบ้านให้แล้วเด้นี่ นั่นแหล้ว แล้วพวกเฮาคิดว่าพวกเฮาดีเลิศประเสริฐอีหยัง แล้วคือว่าพวกเฮาสิประเสริฐกว่าสัตว์ บ่แม่นเด้ เนาะ ได้คิดว่าตัวเองประเสริฐเด้อ มันเลวยิ่งกว่าเขาอีกเนาะ แต่ว่าเขาก็เคยเป็นคนมาก่อน นี่มันเวียนว่าซั่น นั่นแหละ เฮาอยู่ในนี่แหละ กำเนิดสี่ กำเนิดสี่ เวียนกันไปเวียนกันมา ผู้เอิ้นว่าสัตว์ ที่บ่แม่นสัตว์คือผู้ปล่อยวางได้แล้ว บ่ได้กลับมาหาอยู่หากินอีก จักบ่ล่ะ เป็นผู้สิ้นตัณหา เบิดความอยาก นี่จั่งเอิ้นพ้นจากความเป็นสัตว์ มีธรรมเท่านั้น ที่เฮ็ดให้เฮาพ้นไปได้ ตามคำสอนพระพุทธเจ้าที่เพิ่น กฎธรรมชาติ หรือสิ่งที่เป็นธรรมชาติ อนิจจัง ทุกขัง อนัตตา เพิ่นบ่ได้ตั้งขึ้นมาเด้ สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา เพิ่นก็บ่ได้เป็นผู้ไปตั้งกฎเกณฑ์มันขึ้นมาเด้ เพิ่นไปค้นพบมันซื่อๆ เด้ แต่เพิ่นจั่งนำความจริงนี่ออกมาเว้า สวรรค์ก็มีอยู่จั่งซั้น นรกก็มีอยู่จั่งซั้น แปดหลุมก็แปดอยู่จั่งซั้น บริวารแต่ละหลุมแต่ละหลุมอีกอย่างละ 2,000 2,000 ก็มีอยู่จั่งซั้นของมันเด้ โลกนี่เที่ยวเกิดเที่ยวดับ มันก็เที่ยวเกิดเที่ยวดับอยู่จั่งซั้น เพิ่นบ่ได้เป็นผู้ตั้ง นิพพานเพิ่นก็บ่ได้เป็นผู้ตั้ง มันเป็นของมันจั่งซั้น เพิ่นไปค้นพบค้นพ้อมาแล้ว เพิ่นนำวิธีที่ให้พวกเฮาพ้นออกจากความอยาก พ้นออกจากตัณหา เนี่ยเพิ่นนำวิธีมันมาเด้ สิ่งที่เพิ่นรู้มีหลายกว่านั้น สิ่งที่มันนำมาสอนนี่แค่นี้ เศษดินที่ปลายเล็บ ใบไม้เท่ากำมือ สิ่งเพิ่นนำมาสอน เพิ่นเอาแต่หัวใจมันแล้ว ง่ายแล้ว สั้นแล้วนะ แล้วย่นเข้ามาอีก กว่าเก่าอีก ง่ายกว่าเก่าอีก คือจั่งเฮาอมข้าวไว้บ่กลืนนี่แหละเนาะ ลมหายใจนี่ เนี่ย ง่ายสั้นเข้าสั้นเข้านี่ อันอื่นๆ ซื่อว่าเพิ่นสิไปค้นพบค้นพ้อมานั่นแหละ เพิ่นว่า พวกเฮาว่าปฏิบัติบูชา เพิ่นบ่ได้หยังดอก เพิ่นบ่เอาหยังแล้ว ปฏิบัติบูชาเพิ่น บูชาให้เฮาได้หยังเดี๋ยวนี้ แม่นบ่ล่ะ ปฏิบัติบูชากับเจ้าของเด้ เป็นผู้ได้เองพ้นเอง แม่นบ่ล่ะ นั่นแหละ คิดเทียบเรื่องของมนุษย์กับอันสัตว์ทั่วไปเนี่ยเด้อ อันใดมากอันใดน้อยก็เลย นั่นแหละ ความเกิดขึ้นของสัตว์ ของพวกเฮาเกิดแต่ละชาติแต่ละชาติ มันยาก เพิ่นเทียบเหมือนกับว่าเต่าตาบอด 100 ปี โผล่น้ำขึ้นมาทีหนึ่ง ขึ้นมาเหนือน้ำปุ๊บ กระบอกไม้ไผ่ที่เฮาตัดไว้เป็นป้องไว้ เอาหัวซุกเข้าปั๊บ พอดีกัน นั่นแหละ ความเกิดเป็นมนุษย์ขนาดนั้น 100 ปีได้จั่งโผล่ แถมซ้ำตาบอดอีก 42 แสนโยชน์ เอา 16 คูณ เป็นตัวเลขเท่าใด แสดงว่าเครื่องคิดเลขนี่รับบ่ได้แม่นบ่ แน่ ก็จั่งซั้นล่ะ มันเท่าใดล่ะนั่น บัดนี้พระพุทธเจ้าเกิดขึ้นยากกว่านั้นอีกไหม ถ้าสิเทียบอีก พระพุทธเจ้าสิเกิดขึ้นในแต่ละพระองค์ พระองค์ 42 แสนกัป เอา 16 คูณ จั่งซี้แหม โอ้ย จักสิฮู้ไปหยังดอกว่า พอส่ำนี้หนึ่งดอก เนาะ นั่งสักลากอยู่นี่ พูดถึงความยากลำบากในการเกิดเป็นมนุษย์ก็พอแฮงแล้ว แล้วก็พูดถึงความยากลำบากในการผู้ที่เอาธรรมะออกมาแสดง เนี่ย พระพุทธเจ้าเป็นเนติ เป็นที่หนึ่งอยู่แล้ว คนที่นำความจริงมาแสดง คนผู้นั้นก็ต้องปฏิบัติมาก่อน ฮู้เห็นมาคือกัน เป็นประจักษ์พยานให้เพิ่นได้แล้ว จั่งนำออกมาแสดงได้ แต่ว่าส่วนมากพวกเฮานี่ไปฟังของปลอม แม่นบ่ล่ะ อย่างเช่น อิหยัง เฮ็ดให้ร่ำเฮ็ดให้รวยนั่นแหม ปลอมตั๊ว นั่นแหละ ไปหาผูกแขนบ่ ผูกต่อสะเคราะห์ อิหยัง ต่อชะตงชะตา อิหยังหั้นนะ มันก็เว้าบ่ถืก เพราะว่าเฮาบ่ได้ไปสนใจในวันนั้น เฮามีความเชื่อมั่นในตนเอง เรียกว่าศรัทธา ปัญญาเฮาก็มี ใคร่ครวญพิจารณาตามความจริงในตัวเอง ความเพียรพยายามเฮาก็สร้างขึ้นมาด้วยตนเอง สิ่งใดที่ได้มาเพราะผู้อื่น สิ่งนั้นเป็นดุจดังของยืมเข้ามาเด้เฮา เฮาต้องรู้ด้วยตนเอง เฮาต้องเป็นด้วยตนเอง เฮาต้องเห็นด้วยตนเองเด้ เฮาบ่ได้ไปเชื่อไผง่ายๆ คำว่าเชื่อของเฮานี่ จะตัดสินว่าเชื่อก็บ่แม่น ไม่เชื่อก็ไม่ใช่เด้ พิสูจน์ด้วยตนเอง มีความเชื่อมั่นตนเองเด้ เอาแล้ว แต่เฮาก็เพียรพยายามด้วยตนเอง เพราะถ้าเฮาใคร่ครวญญาณทัศนะ รู้เห็นตามแบบนี้แบบนี้แล้ว ความเป็นจริงได้แล้ว เอา ความคิดมันลงเห็นตามเนี่ย แต่ว่ากูบ่ทันได้เชื่ออีกพุ้นเด้ ต้องเฮ็ดเอาเองอีกพุ้นเด้ นั่นแหละ ว่าให้ทุกคนฝึกหัดตนเอง คนเฮาต้องบ่เฮ็ด ถ้าบ่เป็นด้วยตนเอง มันบ่เชื่อดอก ผีบ่เคยเห็นจักเทื่อก็ยังย้าน เชื่อเด้ ตาสินเนาะ ตาสินอยู่เทิงเถียงนาเนี่ย มันมีผีเด้ เจ้าเชื่อบ่ ถ้าเชื่อก็สิโง่ ถืกด่าอีก ถ้าบ่เชื่อก็ด่าอีก จักสิเอาแนวใดกันแน่เนาะ ซั่นแหละ แนวทางที่มาแนะนำให้แต่ละคนมันง่ายแล้วล่ะ รู้ลมหายใจ จับจุดอุณาโลม อยู่นิ่ง มันสิสั่งสมกำลัง กำลังนี่แปลว่าจิตตั้งมั่น มันสิบ่ค่อยหงุดหงิดหนหวย รำคาญ มันสิบ่ค่อยเรื่องมาก คือไม่เยอะ อย่าเยอะ เรื่องมันสิไม่เยอะ รู้จักบ่ ผู้ใดเว้านั่นเว้านี่ ที่บ่แม่นเรื่องคอขาดบาดตายหยัง แล้วไป เขาสิเว้าด่าเฮาก็ซ่าง แล้วไป นี่เอิ้นว่าเป็นคนไม่เยอะ ไม่เรื่องมาก เพราะว่าเฮาฝึกให้จิตตั้งมั่น จิตตั้งมั่น บ่หวั่นไหว คือบ่คิดมาก เป็นคนไม่คิดมาก คำว่าจิตตั้งมั่น อาศัยลมหายใจเป็นบาทเป็นฐานเป็นทาง แล้วฐานที่ตั้งแห่งจิต เฮาก็เอามาตั้งไว้กลางหน้าผากเฮานั่นแหละ ความรู้สึกอย่าออกจากนี่ เอา หรือพระเจ้าไปตั้งหม่องใดก็เอาไป แต่ว่าวิธีเฮาฝึกให้ฝึกแบบนี้ เฮาบ่ขัดง้าง บ่ขัดข้านไผจักองค์ ในวิธีฝึกของไผของมัน ตามความถนัดของไผของมัน เฮาถนัดเบิดเลย 40 อย่าง บ่เชื่อไผ เฮ็ดเอาเองมาเป็นแล้ว แต่ว่าสิ่งที่ง่ายที่สุด สิ่งที่คู่คนเฮ็ดได้นี่แหม ก็เลยนำสิ่งนี้มาบอก เพราะว่าเฮาประมวลสรุปว่า เอ้า แบบนี้แหละ มันง่ายแล้ว แต่กี้ให้ฮู้นั่นเห็นนี่ โอ้ย ปล่อยวางก็บ่เป็น บัดนี้หามึงหนักกว่าเก่าอีกเนาะ ไปฮู้ไปเห็นนั่นนี่หนักกว่าเก่าอีก ไปวิตก ไปกังวล ไปวิจัยวิจารณ์นั่นนี่ เอาแบบนี้ดีกว่าวะ เอานำพระพุทธเจ้าที่อานาปานสตินี่แหละ แต่ว่าเพิ่มเติมขึ้นมาให้เกิดความเข้าใจ คำว่าฐานที่ตั้งแห่งจิต เอาตั้งไว้ตรงไหน หรือสมาธิที่แปลว่าจิตตั้ง ตั้งตรงไหน จิตหนึ่งคืออะไร ความรู้สึกคืออะไร นี่แหม กายในกายคืออะไรนี่ เวทนาในเวทนาคืออะไรนี่ จิตในจิตคืออะไรนี่ ก็เน้นย้ำเข้ามา ลมหายใจนี่แหละคือกายในกายหนึ่ง ถ้าเฮามีสติระลึกรู้ในความรู้สึกลมหายใจเข้าและลมหายใจออก อาการปีติมันเกิด นั่นแหละเวทนาในเวทนา ส่วนเวทนานอกคือพอใจมั่งกับไม่พอใจมั่งกับบุคคลสัตว์สิ่งของที่คิดถึง เห็นบ่ล่ะ แต่เวทนา เวทนาคืออุเบกขา แต่ว่าให้เอากายนี่มันสามารถรับรู้แห่งความรู้สึกของอุเบกขาได้ ก็เลยเอาอาการปีตินี่มาตั้งไว้ตรงกลางหน้าผากเฮาเอง นี่เป็นเบื้องต้น บ่แม่นกฎตายตัวเด้ เข้าใจบ่ล่ะ บ่แม่นกฎตายตัว เป็นวิธีฝึก เพื่อให้เกิดความรู้สึกตัว เรียกว่าเวทนาในเวทนา ส่วนจิตในจิตก็คือสติกำกับจิต จิตกับผู้รู้ ผู้รู้กับ ก็รู้สึกตัวนี่แหละ เอามันลงมาง่ายๆนี่แหละ อย่าหนีออกจากความรู้สึกตัวนิ่มๆนองๆกลางคิ้วกลางหน้าผาก หรือกลางหัวหรือในกลางตัวก็แล้วแต่บัดนี้ อย่าเอาความรู้สึกออกจากกาย ออกจากเรือนกาย สำหรับคนที่ฝึกใหม่ก็มาฝึกแบบให้มันน่วงๆอยู่กลางคิ้วกลางหน้าผากซะก่อน นอกนั้นมันสิค่อยเป็นไป จั่งค่อยฟังคำบรรยายเอาตัวบัดนี้ เห็นบ่ล่ะ ก็เฮ็ดไปนั่นแหละ เป็นวิธีที่ง่ายแล้ว บาดนี้มันบ่ได้เกี่ยวกันกับสถานที่หรือเวลา ถ้าเฮาฮู้จักหลักมันแล้ว แม่นบ่ล่ะ เพราะทุกคน นิพพานกูก็อยากไป รวยกูก็อยากรวย ผัวเมียกูก็ห่วงอยู่เนาะ จักสิเอาแบบใดกันแน่ ก็เลยต้องคอยสั่งสมไปนั่นแหละ มันสิจูงไปเบิดครอบครัวมันเข้าไปบ่ได้ มันบ่ได้เป็นแบบนั้น ก็เลยให้พวกเจ้าค่อยๆ สั่งสมไปเถอะ สั่งสมไป สั่งสมให้ สั่งสมความบ่วิตกบ่กังวล สั่งสมเพื่อให้จิตตั้งมั่น หรือสั่งสมความแข็งแกร่ง เพื่อให้จิตใจของเจ้าของเด็ดเดี่ยวเด็ดขาดแข็งแกร่ง ตอนนี้มันบ่ทันได้แข็งแกร่ง มันก็เลยต้องสั่งสม มันยังหวั่นไหว ถ้าผู้ใดเว้ายังหูมันยังพึ่ง ใจมันอยากไป มันอยากสูน อยากฆ่าเขาอยู่เนาะ จั่งซั้นแหละ ก็เลยต้องฝึก มื้อละเล็กมื้อละน้อยไปนั่นแหละ อยากรู้เบิดโลกนี่ก็อยากรู้ อยากรู้เบิดทุกอย่างก็อยากรู้เนาะ นิพพานก็อยากเอา รวยก็อยากรวย ผัวกูก็อยากเอาไปนำ ลูกหลานกูอยากเอาไปนำ เมียกูก็อยากเอาไปนำ ลูกหลานกู พ่อแม่กู ญาติกูอยากเอาไปนำ นี่แหม มันยังมีตัวนี้เบิดนั่นแหละ เห็นบ่ซั่น ขนาดพวกบวชมาแล้วมันก็ยังมีอยู่เด้ เนี่ย มันบ่ทันได้ขาดเด้ เนาะ ถ้าผู้ขาดแล้วก็มีคือกัน นั่นแหละ จั่งว่ามีการฝึก ต้องมีการฝึก ฝึกให้ตัวเองออกจากตัณหา ออกจากความอยาก ออกจากความเห็น ออกจากทุกความคิด ออกจากทุกความคิดเห็น ผู้ใดละ ผู้ใดบ่ยืนยันบ่ตัดสิน แต่จิตตั้งมั่นดีแล้ว ผู้ใดบ่ยืนยันตัดสิน บ่มีความคิดเห็นว่าผิด ว่าถูก ว่าผี ว่าคน ว่าสัตว์ ว่าสิ่งของ ไม่มีความเห็น เข้าใจบ่นี่ แต่รู้เฉยๆ เห็นเฉยๆ นี่ นั่นแหละมันก็พ้นได้ตั๊ว นะ คือผู้เพิ่นฝึกไปนี่แหละ แต่พวกเราอยู่ทางอันเมรุเผาศพเฮานั่นเนาะ เฮาเอิ้นแต่อันหน้าถ้ำ หน้าถ้ำนั่นน่ะ จั่งซี้ พวกติดขัดปัญหานั่นนั่นนี่ก็ลองถามเพิ่นเบิ่งตั๊ว ครูบาจุ้ยผู้หนึ่ง อยู่ฝั่งหน้าถ้ำเด้อ ติดขัดปัญหาในความสงสัยต่างๆ เพิ่นสิให้ความเห็นดอก ว่าควรละแบบนี้ ความคิดแบบนี้ หรือความวางแบบนี้ แล้วก็ครูบาตึง ฝั่งนั้นมีสององค์อยู่ดอก สององค์ ก็เอาจากสิ่งที่เขาเจ้าเป็นมาเว้าให้ฟังนี่แหละ เขาเจ้าฝึกทรงฌานของเจ้า อุณาโลมเขาเจ้า มันมาหน่วงบนหัวเขาเจ้าก็รู้สึก มันมาอยู่หน้าผากเขาเจ้าก็รู้สึก มันอยู่ท่ามกลางหน้าอกเขาเจ้าก็รู้สึก มันก็เป็นคำว่าแล่นไปแล่นมา มันเกิดขึ้นเลยดอก บ่แม่นแล่นแบบเชื่อมโยงแบบนั้น บางทีมันก็หน่วงขึ้นนี่ บางทีก็ขึ้นหัว บางทีก็อยู่นี่ จนเขาเจ้ามีความตั้งมั่นได้ คำว่าตั้งมั่น หมายถึงความคิดบ่วอกแวกนะ ความคิดบ่ออก บ่ไปมีความเห็นกับสิ่งใด เอาเพิ่นมานั่งอยู่อันเถียงนานี่ หรือกุฏิหลังนั้น หลังนั้นปุ๊บ คนกับผู้บักใหญ่บักสูงก็ส่ำนั่นแหละ ก็บ่ใหญ่บ่สูงคักดอก ตามันออกแสงคือจั่งไฟฉายออกตานี่แหม ไฟโคมออกตา เวลามันเหลียวไปพุ้นเหลียวไปพี้ เฮาก็เห็นฮุ่งนำมันแหม ฮู้จักเห็นฮุ่งบ่พวกนั้น แต่อ้วนแปลออกคำว่าเห็นฮุ่ง รู้จักคำว่าเห็นฮุ่งไหม เห็นฮุ่งแปลว่าเห็นทาง โอ้ย ยากนะ เว้านำพวกนี้ พวกบ้านนอก เนาะ ยังได้แปลภาษาให้ฟังอีกอยู่ พวกนี้เสียเปรียบเฮา พวกนี้ เว้ามาแม้เว้าภาษาเพิ่น เฮาได้รู้เบิดเนาะ ถ้าเฮาเว้าภาษาเฮานี่ เพิ่นบ่รู้นำเฮาเด้เนาะ แต่ขาโต้ยก็ยังได้แปลให้ฟัง ขาโต้ยเพิ่นบักใหญ่พุ้นเนาะ ถ้าเป็นกบนี่คือสิมันคัก ไปปิ้งกินคักๆ หรือจะเอาเขียดน้อยนี่ไปออมใส่นำ นะฮะ เขาเจ้าทรงอารมณ์เดียว เป็นจิตเดียว เป็นจิตหนึ่ง หน่วงหน้าผากหรือบนหัวก็ช่างเด้อ ที่เว้าทั่วไป บางคนมันขึ้นหัว บางคนอยู่หน้าผาก เขาเจ้าก็มีความรู้สึก เอาเว้า เอาจับจุดเดียว นอกนั้นก็ไปแตกแขนงเอาเองนะเว้ย ต่อยอดเจ้าของเอาเองตั๊ว บ่แม่นสิเว้ามันถืกจุดเจ้าของ แม่นบ่ล่ะ คนย่างมาทีแรกตัวใหญ่ๆ ไฟออกตานี่แหละ หมายถึงคือไฟฉายเฮานี่แหม ตาเขาก็ออกมานี่ แต่ก็ไฟออกตานี่แหม มันคือโคมไฟแต่ว่าเป็นตาเด้ เปรียบเทียบ เขาเหลียวเบิ่งพุ้นเหลียวเบิ่งพี้ เฮาก็เห็นนำเขาเด้ว่าเขาเหลียวไปหยัง มาใกล้เพิ่นใกล้เข้าใกล้เข้า ซั่นแล้ว ในขณะนั้นเพิ่นบ่ได้คิดหยังเด้ มันก็เหลียวเบิ่งกันอยู่หั่นแหละ ผู้นี้ก็เหลียวเบิ่งคือกัน ผีก็เหลียวเบิ่งเพราะผี อันนี้เว้าเพื่อให้เข้าใจซื่อๆ เด้ โดยความเห็นของเพิ่นเอง เพิ่นบ่สรุปว่าผี บ่สรุปว่าคน บ่มีความเห็นใดๆ ทั้งสิ้นว่าเป็นหยัง คืออะไร ผีหรือคน เทวดาหรือเทพ บ่มี เพราะว่าหยัง เพิ่นฝึกของเพิ่นเองจนเพิ่นตั้งมั่น เพิ่นบ่หนีออกจากความรู้สึกนี้ ความคิดเพิ่นบ่ออก เข้าใจบ่ล่ะ ฝึกนานเข้านานเข้า ถี่เข้า มันก็เป็นของมันเอาเองได้บาดนี้ นั่นแหละ มันก็ย่างหนี ก็เท่านั้นหนึ่งเด้ล่ะ แต่ว่าก็หมาใหญ่ติ บักใหญ่เพียงหัวพุ้นเด้ล่ะ หมา อยากว่าหมาใหญ่อะ มันสิเป็นหยังก็ซ่าง แต่ว่าเว้าให้ทุกคนเข้าใจซื่อๆ เด้ ตัวเพิ่นเองบ่มี บ่มีหมา บ่มีคน บ่มีผี รู้จักบ่ คือความคิดนี่บ่ออก ไปให้ความเห็น มันก็มาใกล้ๆ วูบ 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 วูบลงมา มันสิเป็นคือจั่งหมาอัน เพิ่นว่าทีแรกมันเป็นคือแกะคือแพะ เพิ่นเทียบ ตอนนั้นบ่ได้คิดเด้ แต่ว่ามันเห็นอยู่ทีแรกใหญ่ๆ นะ มาใกล้เขาก็กระดก แวบ แวบ แวบลงเหลือตัวน้อยๆ นะ คือมันหดย่นตัวลงเองนะ เพิ่นว่าเป็นคือแพะคือแกะนั่นน่ะ เฮาเปรียบเทียบว่ามันเป็นคืออันหมาที่เขาเอาขนตัดขนไหม แต่ว่าเป็นหน้าคนเด้ หน้าเป็นหน้าคน ตัวเป็นหมา เป็นมีหางพร้อมพุ้นละ นั่นแหละ แต่เป็นหน้าคน คนพวกนี้อยู่โดนแล้วละ บางทีก็คนบ้านนี้ละ มันเป็นมาแต่ทันตายพุ้น คนบ้านไรเฮาดีๆ นี่แหละ คนตาสินนั่นแหละ พวกนี้แหละ ถ้าลางมื้อก็มาให้ผีลูกขาวนี่แหละ จั่งซั่นแล้ว จักหน่อยก็ให้พวกเจ้าได้ยินนำดอก ผู้ใดเป็นพี่น้องมันก็ถ้าฟังเอา อุทิศบุญให้ก็บ่ได้ดอก มันสิเป็นอีกโดนอยู่ 700 พุทธเจ้า มันจั่งสิเซาเนาะ ว่ากูหนีแล้ว บ๊ายบาย อันนี้พูดถึงว่าเพิ่นนี่มีความตั้งมั่นดีแล้ว เพิ่นละแบบใด ผู้ใดภาวนาแบบนั้นแบบนี้ สงสัยนั่นนี่ ไปถามเพิ่นนำแหน่นะ เขาให้ความเห็นได้ เขาให้ความรู้ได้ เขาให้แนวทาง เขาให้วิธีทำได้ เพราะว่าเขาทำมาวิธีใด เขาก็จะบอกวิธีที่ของเขาทำนั่นแหละ วิธีที่เขาเป็นมานั่นแหละ เขาจะบอกวิธีของเขาเอง นั่นแหละ ครูบาจุ้ยกับอัน ถึง อันนี้เว้าเรื่องครูบาตึง อันนี้ ได้เห็นอันนี้ ทีแรกใหญ่ๆ ใกล้เขาก็เข้าเป็นตัวน้อยๆ แล่นมาใกล้ๆ นี่แหละ มันแขนเดียวเด้ล่ะ จักว่าล่ะ ตัวน้อยๆ เพิ่นก็ยึกเบิ่งซื่อๆ แล่นหนีปรึ๊ดไปได้บัดนี้ นั่นแหละ เฮาบอกซื่อก็ได้ แต่พี่น้องเขาสิเครียดเนาะ พี่น้องเขาสิเครียด ทำบุญเบิดเป็นหลายแสนว่า แสนพ่อแสนแม่มึงว่ะ บาปกรรมที่ตัวเองมันเฮ็ดไว้ตั้งเยอะตั้งแยะ หั้นบ่ล่ะ ไล่พระสงฆ์องค์เจ้า ใส่ร้ายป้ายสี ชักจูงชักชวนคนมาไล่นำ หูย มันกรรมหนักคือหยังไงเด้ หั้นบ่ล่ะ สูฮู้จักคำว่าพระบ่ บ่แม่นห่มผ้าเหลืองหัวโล้นๆ เด้ พระนี่แปลว่าผู้สละออกแล้วเด้ ผู้ซอยโลกเด้ ถ้าพระบ่ซอยโลก ซอยคน พระบ่เสียสละ บ่มีอีก แม่นบ่ แท็กซี่ เว้าหม่องมันสุดโลด คำว่าพระนี่มันคือแปลว่าผู้เสียสละ ผู้ช่วยโลกได้เด้ นอกนั้น โอ้ย มันก็ทำนั่นแหละเนาะ เขาบ่มีหยังเลยเด้นะ หลายแบบหลายอย่าง ที่เขาบ่รู้บ่เข้าใจ แต่ว่าเรื่องการเห็นแสงนั่นน่ะ เขาบ่ได้หลับตาเห็นเด้ อันที่เว้ามานี่เด้อ บ่แม่นหลับตาแบบนี้เห็นเด้ เขาก็ธรรมดาของเขานี่ อยู่เหมือนปกติ ย่างไปย่างมาปกติ นั่งก็นั่งปกติ คำว่านั่งแบบขาไขว่ห้างก็ได้ นั่งหย่อนขาอยู่ก็ได้ แต่ว่าเขาบ่ได้หลับตา เขาอยู่ในอุณาโลมเขาเลย เนี่ย มันก็จ้าขึ้นมาซื่อๆ ก็มี เห็นดู มันเห็นดูอยู่ดอก บางทีก็ลอยไปลอยมา ลอยไปลอยมา ห่างๆ สัก 5 เมตร 10 เมตร แล้วก็วูบเข้ามาใกล้ๆ เด้บัดนี้ วูบเข้ามา มาใกล้ๆ ถึงขั้นว่าเดมือจับเอาได้พุ้นน่ะ นั่นแหล้ว ความคิดขยับนิดนึง ตัวนั้นสิแล่นหนีทันที นะ คือเพิ่นสิเห็นดูอยู่ดอก หลายเทื่ออยู่ดอก นะ บางทีมันก็แล่นหลบเข้าไปในเงาไม้ แวบหายเข้าไปในหั่น มันมาใกล้ๆ ทางหลังก็เหลียวเห็นเด้ แปลกประหลาดบ่ล่ะ นั่นแหละคือสำหรับผู้เห็น ครูบาจุ้ยก็เห็น เพิ่นบ่ค่อยเว้า เห็นเป็นประหลาดๆ มันนี่ หมายถึงสององค์นี้สามารถให้ความรู้ได้ ในพวกที่มีนิมิตแน่ เข้าใจบ่ล่ะ พวกที่เห็นนั่นเห็นนี่แน่ ให้ความรู้ทางเห็นได้ ถ้าฝั่งนั้นก็มีครูบาปวก บักหลายๆ นั่นนะ มันสักอิหยังเต็มหน้าเต็มหัวนี่ดอก บักห่านก็เลย แต่ว่านั่นเพิ่นนั่นบ่เห็นคือหมู่ เข้าใจบ่ เข้าใจว่าเขาว่าบ่เห็นนิมิต บ่รู้นิมิต เว้าง่ายๆ ว่าบ่เห็นผี เห็นเทวดา อินทร์พรหมนำเขา แต่ว่าเห็นความคิดเจ้าของ ทันความคิดเจ้าของได้อยู่ พวกนี้ ถ้าสิเปรียบเทียบเหมือนกับสุขวิปัสสกะ กูบ่เห็นสวรรค์นรกกับไผ กูบ่ฮู้จัก แต่กูรู้ใน กูทันความคิดกู นี่แหม ถ้าฝั่งนั้นก็ผู้มีนิมิตอีกแน่ก็องค์ดำ งูตาปา งูแหอันนั้น ชื่อว่าอะไร ลืมชื่อมันน่ะ เจ๋งบ่ แม่นบ่ มันเอิ้นยาก บักห่านี่ก็เลย ตั้งแต่เจ้าของลืมชื่อเขาบ่ได้ พวกงูดิน พวกนี้มันไปหาตั๋วคนมาก่อน ตั๋ว แต่มันก็บวชโดนแล้วเด้ พวกนี้มันไปหาตั๋วคน ทำท่าเป็นร่างทรงฤาษี ย่ำหมากเคี้ยวหมาก มีอะไรเหรอลูก คือว่า มันก็นั่งนั่นแหละ แล้วก็ตั๋วเขา ต้องสะเดาะเคราะห์นะ ปู่ว่าเลยนี่ 999 ถ้าเขาสลายก็นั่น ดีแล้วลูก ว่าเด้ เคี้ยวหมากปากกำเบิด อยากได้เงินเขา นั่นแหละ เฉพาะมันดำ องค์ดำ พวกงูสิง พวกนี้ มันต้มมันกินจักมื้ออยู่ นั่นน่ะ ผู้เขาเห็นนี่ก็เห็นอยู่ สำหรับผู้เห็นนะ แต่ฝั่งนั้น หมายถึงฝั่งนั้น พวกนี้บ่ทันจักว่าฝั่งใด ฝั่งตะวันออก ฝั่งตะวันออกเด้อ พวกนี้สองอันนั้น ฝั่งตะวันตกก็สองอันนั้น นั่นแหละ พอได้ปรึกษากันตั๋ว เขาละความสงสัยแบบใด พอมันสิสงสัยปุ๊บ เขาก็กลับเข้ามานี่ตั๋วเนาะ ของเฮาเว้าเป็นกลางๆ เอาไว้ แต่ว่าอยากได้เฉพาะตน แลกเปลี่ยนความรู้กัน กับไปฟังเขาเจ้าเห็นของจริงแบบนี้เป็นแบบนี้ แสงมันวืบมาส่ำกำปั้นนี่นะ มันแจ้งเป็นสีขาวเด้ มันสิเว้านำเฮาเลย โอ้ย กูก็เฮ็ดมาโดนแล้วสู กูบ่จักสิเอาอันใดมาเว้าก่อน เห็นอีหยังก็แปลกประหลาด เขาเจ้าพญานาคมื้อนั้นแหล้ว แต่แปลงมันเป็นคนมาก็จับดากมันโลดเด้ เฮาจับนมมันพร้อม จับหีมันนำพุ้นแหล้ว พิสดารคือหยังอยู่เด้อันนี้ เขายังบ่ทันได้ปานนั้นดอก เขาก็พอส่ำนั้นแหละ เนาะ ตาสิน อยากเห็นบ่ สิสอนให้ แต่ว่าอยากบ่ได้เด้ อยากบ่เห็นเด้ อยากสิบ่เห็น บ่อยากจั่งเห็น โอ้ย แต่กูสิอยากเห็นแต่หยังก็มันบ่อยากเนาะ นั่นแหละ หลายแบบหลายอย่าง ที่ให้พวกเฮาเล่นฝึกกระดาษออกจากผ้านี่ เสี่ยง หรือว่าเฮ็ดภพภูมิต่างๆ เสี่ยงกระดาษออกจากผ้า เฮ็ดปากกาแหน่ เฮ็ดก้อนไฟแช็กแหน่ หรือหยังก็หลอกกะแหล่เอาออกมาเฮ็ดออกนี่ มันมีผลมากเด้พวกเจ้า ที่ให้ฝึกหัดให้เฮ็ดเล่นไปนี่ จิตของเฮาสิทรงอารมณ์เป็นกุศลตลอด ต้องมีฌานเด้มันจั่งออก รู้จักบ่ จิตต้องตั้งมั่น เพียงแค่ปฐมฌานนั่นแหละ มันก็อยู่แค่นั้นแหละ หรือเข้าสู่ทุติยฌาน มีเฉพาะปีติ แต่ว่าเวลานั้นก็ ถ้าสิบอกว่าตั้งจิตเป็นกลางมันก็ออกดอก มันก็เฮ็ดบ่เป็น ก็เลยบอกใช้อันคาถาบริกรรมไป ที่จริงบ่จำเป็นต้องใช้คาถาบริกรรมใดทั้งสิ้น นึกๆ แบบใดนึกเข้ามานี่ เข้ามานึก นึกก็ทรงฌานปั๊บ จับปั๊บ มันก็เป็นโลด มันก็ออกมาโลดนั่นนะ นี่คือจั่งว่านั่นล่ะ คนเฮามันติดพิธีเนาะ มันติดพิธี แต่ว่าเวลากิเลสเกิดบ่ติดเด้เนาะ เวลาสูนให้อีนั่น บือขึ้นโลด แม่นบ่ เวลาซังคน เวลาอยากได้นั่นอยากได้นี่ คิดปั๊บ โอ้ย โลดล่ะ แน่ มันคือบ่มีพิธีบุ บาดสิมาแนวจั่งซี้ คันมีพิธีโลด ก็เลยต้องบอกคำบริกรรมเป็นว่าคาถานั่นคาถานี่ซื่อๆ ที่จริงบ่เกี่ยวเลย แต่ว่ามันหังได้บอก มันหังได้บอกมาจั่งซั้นแหละ เพื่อหยัง เพื่อให้จิตมันเกาะอยู่กับคำนี้ ให้มันเป็นจิต ความคิดนี่ ให้คิดอยู่ในเฉพาะคำบริกรรมนี้ คาถานี้ เพื่อสิน้อมเข้ามา นั่นแหละ เพื่อมันมีที่เกาะที่พึ่ง มันจั่งบ่ได้ไปคิดว่าให้ออกสวรรค์เด้อ สวรรค์เด้อเด้ เพราะว่าคนมันลุ้นอีหลีเด้ มันบ่ออกเด้อ แบบนั้น เพราะว่ามันคาคิด นั่นแหละ เฮ็ดไปเรื่อย ฝึกเล่นไปเรื่อย มาเฮ็ดก้อนหินก้อนดินนั่นนี่ออกได้แล้ว เอาของที่ใหญ่ขึ้น ใหญ่ขึ้น ใหญ่ขึ้น จนถึงว่าเอาตัวเองออกจากผ้าได้ หลักการเดียวกัน อันนี้เขาก็เอามันออกกับตัวนี้ เขาก็กางผ้าจีวรออก เขาก็เอามันไว้ทางกลาง คือกันตัวกับผ้า เขาก็เอามันนอนไป เขาก็พับ เขาก็พันมันกิ้งอุ้มลุมอุ้มลุมไปตัวนี้ บ่แม่นมันออกเองเด้อ ผู้อื่นบ่ได้เฮ็ดมันออก จักว่า บ่แม่นมันเด้ เขาเอามันทดสอบ เขาก็ปิ้งขึ้นมา มันก็ออกอีหลีเลย มันสิรู้เรื่องหีแม่มันหยัง พุ้น ผู้เขาเฮ็ดพุ้น เขาเบิ่งทดสอบกำลังจิตเขาพุ้น แม้กระทั่งว่าส่งของไปก็ได้ จักว่าล่ะ ถ้าเฮ็ดตัวเองออกได้แล้ว ก็ลองทะลุกำแพงออกเบิ่ง นั่นนี่ออกเบิ่ง บ่แม่นแค่นั้นเด้ เอาตัวเองไปหาอยู่นำผู้อื่นก็ยังได้ เข้าใจบ่ล่ะ เพียงว่าแต่ว่าทันได้เว้าไปซื่อๆ นั่นแหละ ถ้ามันชำนาญแล้ว มันเป็นแล้ว วิตกนิดหน่อยแล้วตั้งจิตตามความละเอียดหยาบของมันเอง ไปอยู่นำผู้นั้นผู้นี้มันก็ไปได้ จั่งสิบ่ได้เดี๋ยวนี้เนาะ เฮ็ดเป็นสองคนสามคนก็ได้เด้ล่ะ นั่นแหล้ว อันมันสิเลยเถิด ตั้งแต่อันเอาอันขวดน้ำออกจากผ้าก็ยังเอาออกมาได้อยู่ จนพอถึงพึ่งขนาดนั้น พูดถึงว่ามันมีประโยชน์หยังแน่ที่ใช้นี่ ประโยชน์อันที่ว่านี่คือเฮา จิตเฮา ความคิดของเฮาทรงอารมณ์เป็นกุศล นี่ต่างหาก แล้วเฮาก็สิเล่นไปเล่นมา เฮาสิจับได้ว่า คำว่าจิตตั้งมั่น หรือคำว่าวาง คำว่าเป็นกลาง คือหยัง กลางนี่สิจับได้แบบใด ตัวเองนั่นแหละสิรู้เอาเอง ผู้ฝึกหัด ผู้ปฏิบัติ ผู้ที่คลุกคลีอยู่ในอันนี้แหละสิฮู้เอง แล้วก็เป็นการฝึกหัดปฏิบัติธรรมอย่างหนึ่งอยู่แล้ว แม่นบ่ล่ะ มันจั่งสิจับได้ดอกนะ คำว่ากลาง กลางมันบ่มีหยังสิเทียบได้เด้ มันขณะเดียวหนึ่งเด้ มันน้อย มันสั้น แล้วก็ล่ะ มันพับออกโลดน่ะ คือเฮาเฮ็ดกระดาษออกจากผ้า ผู้ใดเฮ็ดเป็นแล้วก็ เจ้าของเฮ็ดเอง จับเอาเอง สิไปเชื่อไผเนาะ แต่ว่าตั๋วกับเจ้าของ ตั๋วเจ้าของแหมเนาะ จั่งซั้นแล้ว เฮ็ดของใหญ่ขึ้น ใหญ่ขึ้น ออกแค่เฮ็ดทดลอง ออกแล้วปุ๊บก็ทดลองตนเอง เมื่อทดลองตนเองแล้วก็ลองไปพิงฝาผนังห้องเจ้าของทะลุ อันคำเว้าบอกว่าทะลุออกมา เฮาก็บ่ได้ว่าเฮาสิทะลุเด้ เฮาเฮ็ดเล่นซื่อๆ ไปพิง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 อยู่ จักมันกลางแนวใดแล้ว ตอนนั้นก็เลย จิตตั้งเป็นกลางแนวใดก็บ่รู้ล่ะ มันปุออกมาเอาเอง ออกมาแล้วเข้าห้องบ่ได้ บัดนี้เพราะมันล็อกข้างใน โอ้ย มายากเลย งัดหน้าต่างฮ้างเบิด จั่งซั้นแล้ว บัดสิเข้ามันอยากเข้าน่ะ รู้จักบ่ล่ะ มันมีความอยาก มันเข้าบ่ได้ ตอนออกมามันบ่ได้มีความอยากเด้ มันเผลอออกมาแนวใดบุแล้ว บาดนี้กูสิออกเข้าไปเอาของได้เนาะ บาดนี้ก็เลยได้งัดห้อง จั่งซั้นแล้ว นั่นแหละ ก็เฮาก็ทดสอบทดลองเอาเอง หลายอันหลายอย่าง เฮ็ดไปเฮ็ดมา แล้วจักมื้อหนึ่งไปนอนนำอียุอยู่ แต่ว่ายามมามึงขับรถมาส่งกูเด้ จักว่าล่ะ ตอนไปกูไปได้ ไปแล้วมันมีความอยาก จักว่า ยามมามึงต้องขับรถมาส่งกู เว้ากันไว้แล้วล่ะ ไปนำบ่ตาสิน อยากหัวตาสิน ข้อยบ่ไปนำดอก ข้อยก็ไปผู้เดียวข้อยนี่แหล้ว นั่นแหละ จุด มันสามารถทำได้หลายอย่าง เป็นหยังเขาเจ้าคือเว้าเรื่องอุตรกุรุทวีปได้ อมรโกญาณทวีปได้ เขาเจ้าคือเว้าเรื่องมนุษย์ต่างโลกได้ เขาเจ้าไปมาแล้ว ไปแบบนี้ ไปชั่วขณะจิตเดียว ไปแช่อยู่หั่น ไปโดยบ่ต้องอยากเด้ เรื่องไป แต่ว่าวิตกไว้ก่อน คิดไว้ก่อนนั่นล่ะ วิตกไว้ก่อน แล้วก็ลืม แล้วมันก็เผลอไปเองดอก บาดจากมาก็เหมือนกัน แบบเห็นเดียวกันเด้ นั่นแหละ มาก็ปั๊บ มันใช้เวลาชั่วขณะเสี้ยววินาทีเดียวหนึ่งเด้ มันบ่ได้ถึงเสี้ยวด้วยซ้ำ มันเร็วโพด นั่นแหละ นั่นแหละคือสำเร็จในอีกแบบหนึ่ง แต่ว่าก็เป็นของเล่นซื่อๆ เป็นของเล่น เป็นของพิสูจน์เฮาซื่อๆ บ่ได้อิหยัง เฮ็ดไปเบิ่งนั่นแหละ บัดนี้มันก็หั่งมีน่ะ ความในตนเองอันนั้น เวลาเฮา เป็นหยังเฮาคือเว้าเรื่องสวรรค์ได้ เรื่องนรกได้ นั่นนี่ได้ ก็เอาตัวนี้แหละเห็น บ่ได้หลับตาเฮ็ดกับไผเด้ จักบ่ บ่ได้นั่งหลับตา หรือบ่ได้เอาความฝันมาเว้า เอาแบบตาดีๆ นี่แหละ เห็นก็เห็นแบบเฮาเห็นกันเดี๋ยวนี้เด้ ทุกอย่างที่เว้ามา อันประเภทหลับตาตะกี้ โอ้ย หลายโพด จักสิเอาแนวใดมาเว้าก่อน มันหลาย ก็เลยบ่เอา ตั้งแต่ตาเฮาเห็นดีๆ เดี๋ยวนี้มันก็พอแฮงแล้ว นั่นแหละ เฮ็ดเบิ่ง ฝึกไป ทั้งเบิดนี่ก็เพื่อสิบ่ให้กิเลสเกิด บ่ให้ตัณหาเกิด ให้มันฮู้ทันความคิดเจ้าของ ให้มันฮู้ทันอวิชชา เพื่อทั้งเบิดนี่ เฮาสิจับความคิดเจ้าของได้ดอก เพื่อสิละ เพื่อสิรู้ให้มันทันปฏิจจสมุปบาท เหตุสัตว์ทั้งหลายเวียนว่ายตายเกิด รู้จักบ่ล่ะ แล้วบ่ได้มีจุดหมายว่าสิให้เกิดหยังขึ้น เป็นหยัง บ่ได้เป็นหยัง บ่ได้หยัง บ่เอาหยังพร้อม เฮาก็ฮู้ โอ้ นี่นายช่างผู้สร้างเรือนคือความคิด เข้าใจบ่นี่ รู้มึงแล้ว แต่กูก็หักมึงด้วยเข่าด้วยคานตั๊ว เห็นบ่ล่ะ นั่นแหละ หักมันออก ทันมันตั๊ว ผู้ใดเข้าถึงสังขารุเปกขาญาณได้ แม่นอยากไปก็ไปได้ นิพพาน แม่นบ่อยากไปก็บ่ไป เข้าใจบ่ล่ะ มันวางตรงนี้ได้ล่ะ เข้าใจกันล่ะ จั่งซั้นแล้ว เฮ็ดไปสามารถรู้ได้เสมอกัน แต่ความกระทำมันบ่เสมอกันนี่ติเนาะ เฮ็ดด้วยความอยากกันบ่ได้ เฮ็ดโดยบ่อยากกันได้เด้เนาะ นะครับ แต่เว้าเรื่องเห็นนั่นอยากเห็นนำโลดเด้ แต่ของบ่เฮ็ดเอา แต่ของบ่เฮ็ดจั่งใดมันสิไปได้ อย่าลืมว่าเฮาต้องสร้างเหตุให้ดีที่สุด ผลมันสิเป็นเอาเอง เหตุคืออยู่ลมหายใจนี่ เหตุคืออยู่อุณาโลมนี่ หนวกหัวนี่ เหตุคือการรักษาอารมณ์อันเป็นกุศลไว้ ทรงฌานเจริญฌานด้วยลมหายใจ อานาปานสติ สร้างเหตุนี่ ผลมันสิเกิดขึ้นเอง มันอยู่หม่องนี้ต่างหาก เวลามาถาม ถามเอาแต่ผลมันคนก็เลยเนาะ เวลามาถามธรรมะนี่ถามเอาแต่ผล แล้วทำอย่างนี้จะได้อะไร จะเป็นอะไร จะยังไง เนี่ย แล้วก็ยิ่งไปหาฮู้นั่นเห็นนี่ แค่หลับตาเห็นซื่อๆ ขนาดนั่งสมาธิท่านี่แล้วก็หลับตาเห็น เฮาก็ยังบ่อยากตอบให้ซ้ำ ภาษาฝันโลด จะมาเว้า นะ แล้วมันมื่นตากึ่งตาเห็นพี้แหม สรุปในการเห็นทั้งเบิดบัด บ่ว่าสิเห็นที่แลบหลับตาหรือลืมตาก็ซ่าง จงละความคิดเห็นทั้งหมด คืออย่าสรุปความเห็น จักว่านี่ ละความคิดก็คือบ่สรุปความเห็นว่าจริงหรือไม่จริง ผิดหรือถูก ร้ายหรือดี ผีหรือคน คือเฮาบ่ต้องมีอิหยังเข้าไปในหั่น ไม่มีสัตว์ บ่มีบุคคล บ่มีผี บ่มีสัตว์ บ่มีสิ่งของ บ่มีพระพุทธเจ้า บ่มีอิหยังเลย แม่นสิเห็นพุทธเจ้าลอยองค์ลงลงมาก็ซ่าง อย่าคิด จักว่าล่ะ สัญญาเดิมๆ มันก็รู้อยู่ดอก แต่ว่าจะปรุงแต่งต่อ สัญญาจำจากคาบมื้อนี้แหละ นำมาเว้าได้อยู่ แต่ว่าในขณะนั้น เฮาจะต้องละ เฮาจะต้องบ่คิด เข้าใจบ่ล่ะ ในขณะนั้น คือเว้าให้ฟังนี่แหละ ตอนที่มันเป็นมาเนี่ย เฮาบ่คิดเด้ ตอนมันเป็น ตอนมันเห็น ฮู้ๆ เห็นๆ อยู่ นั่นแหล้ว ผู้ใดอยากอีก เพื่อมันเข้าใจกันง่าย ถ้าไปฮู้ไปเห็นนั่นนั่นนี่นี่จั่งซี้ก็ถามครูบาตึง ครูบาจุ้ยเนาะ แต่ฟังนั่นก็ครูบาปวก ครับ อันงูดิน มันเลยลืมเอิ้นแต่งูดิน งูดำ จั่งซั้นละ องค์ดำมั่ง งูดินมั่ง ครูบาปวกอะ ลายกับแก้ มันเคยเกิดเป็นกับแก้มาก่อน มันเลยสักอิหยังลายทุนไทยใส่หัวมันไว้นั่นแหละ เอา สมาทาน